รู้จักทำเมื่อไหร่ใจก็เย็น รู้จักเป็นเมื่อไหร่ใจก็สบาย ขอนอบน้อมแด่พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ คุณพระพุทธตี้สูงล้ำ คุณพระธรรมตี้สูงส่ง คุณพระสงฆ์ตี้สูงเลิศ อันก่อเกิดเป๋นพระรัตนตรัย ขอถวายความเคารพนอบนบ พระมหาเถรานุเถระทุกรูปทุกตน ขอเจริญปอน ป้อออกแม่ออกศรัทธา นักศีลนักบุญ ท่านผู้กำลังรับฟังรายการธรรมะ เพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดชัยสถาน คลื่น 104.5 เมกะเฮิรตซ์ วัดป่าเส้าน้อย หรือว่าวัดชัยสถาน ซึ่งออกรายการตี้คลื่น 104 วัดฝายหิน นะ ในเมืองเจียงใหม่ ซึ่งมีท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรจิตโจ เป๋นนายสถานี คอยอำนวยความสะดวกเกี่ยวกับรายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ ก็ขอกราบขอบพระคุณนักๆ หลายๆ วันนี้เป๋นวันพุธตี้ 21 สิงหาคม 2567 ซึ่งตรงกับวันแรม 2 ค่ำ เดือน 11 เหนือ นะ หรือว่าเดือน 9 ตังใต้ นะ ก็วันนี้ก็เป๋นวันคล้ายวันเกิดของใครหลายคน หนึ่งในนั้นก็คือวันคล้ายวันเกิดของนายกแพทองธาร นายกอุ๋งอิ๋ง ซึ่งเป๋นนายกชาวเหนือ คนเหนือ ตี้ครบอายุ 38 ปี๋ นะ 38 ปี๋ ก็ถือว่ามีนายกอายุน้อย อันดับตี้ 5 ของโลก ก็ยังมีนายกตี้อายุน้อยนะ อายุ 30 ป๋าย 36 นะ 34 ก็ยังมี นะ 34 นายกฝรั่งเศสนี่ ซึ่งเป๋นป้อจาย อายุน้อยกว่านายกอุ๋งอิ๋ง หรือว่านายกแพทองธาร วันนี้ก็เลยจะอู้เรื่องธรรมะเกี่ยวกับก๋านบ้านก๋านเมือง เพราะว่าช่วงนี้ก็สถานการณ์ก็คงรออยู่ตี้จะตั้งฟอร์ม ครม. คณะรัฐมนตรีกั๋นนะ แต่ละพรรคก็ได้ส่งรายจื้อรายนามกับตางนายกเปื้อตี้จะจัดนะ คณะรัฐมนตรีเปื้อจะทูลเกล้ารายจื้อคณะรัฐมนตรี จะได้ไปทำก๋านทำงานหื้อกับประชาชนนะ เพราะว่าสถานการณ์บ้านเมืองนะ เกี่ยวกับเรื่องหลายๆ อย่างตี้ก่ำลังสู่ขั้นวิกฤตก็ว่าได้นะ เกี่ยวกับเรื่องเศรษฐกิจ เรื่องสังคม ปัญหาต่างๆ นักหลาย ซึ่งก็เป๋นสิ่งตี้ท้าทายกับนายก นายกตี้เป๋นแม่ญิงคนตี้สองของประเทศไทยนะ ว่าจะนำประเทศชาติไปตางใด ก็ประมาณนั้น บางคนก็รอนะ รอนะ รอว่านายกจะเป๋นใผคนใดนะ ซึ่งก็ได้ทราบกั๋นแล้วเมื่อวันตี้ 18 นะ ว่านายกเป๋นแม่ญิง เป๋นผู้ตี้มีอายุน้อยตี้เกยมีมา ตี้เกยมีมา 37 ปี๋นะ 38 ปี๋วันนี้นะ ซึ่งตรงกับวันเกิด ก็ขอเจริญพร แฮปปี้เบิร์ธเดย์ท่านนายกนะ ใผเป๋นญาติเป๋นเครือญาติกั๋นตางต้านนายกก็ฝากบอกตวยว่าตุ๊เจ้าอวยพรในวันเกิดหื้อนำประเทศชาตินะ ประเทศไทยของเฮานะ ไปในทางตี้ดีงามนะ นำไปสู่ความเจริญของบ้านเมืองนะ ถ้าทำได้ก็คงจะได้คะแนนขึ้นนะ คงจะได้อนุโมทนาสาธุกั๋นของประชาชนชาวไทยทั่วประเทศ แต่ทำ แต่ถ้าทำบ่เข้าต๋ากรรมก๋าน หรือว่าสร้างปัญหาอย่างต่างๆ เกิดขึ้นแหมนะ ก็คงจะได้เถิงก๋านอวสาน จบเห่ นี่ แต่ก็ขอเอาใจ๋จ้วยเนาะ เนี่ย ใจ๋จ้วย เพราะบางครั้งนี่ คนตี้เป๋นผู้นำเนี่ย เดี๋ยวนี้ก็มีนักมีหลาย คนตี้เป๋นแม่ญิง เป๋นเพศแม่เนี่ย นะ ก็มีหลายประเทศตี้เปิ้นเลือกผู้นำตี้เป๋นแม่ญิง เนี่ย ก็นำพาประเทศไปโดยความเรียบร้อยก็มีหลายตี้หลายแห่ง พานำประเทศล้มเหลวก็มีเช่นเดียวกั๋น อันนี้ก็เป๋นแล้วแต่ความสามารถ และแล้วแต่บุคคลนั้นจะบริหารประเทศเป๋นจาใด อันนี้ก็คงตั้งความหวังไว้กับนายกคนใหม่ของเฮา ตี้จะบริหารบ้านเมืองไปในทางตี้ดีตี้งาม นะ วันนี้ก็เลยจะนำธรรมะเกี่ยวกับผู้นำประเทศนะ บ่ใจ้เฉพาะผู้นำประเทศนะ ผู้นำชุมชนก็ดี ผู้นำ คนตี้เป๋นผู้นำเนี่ย ควรจะมีธรรมะอย่าง มีธรรมะจาใดพ่องนะ เฮาก็สามารถนำธรรมะนี้ไปเทียบเคียงได้นะ ฟังไปแล้วนะ ซึ่งคนแต่ก่อนเนี่ย ผู้นำประเทศก็ได้แก่เจ้าฟ้าพระมหากษัตริย์นี่นะ ถ้ามีเจ้าฟ้าพระมหากษัตริย์ได้นำประเทศ ปกครองบ้านเมืองไปด้วยธรรมะนะ เป๋นธรรมาภิบาลเนี่ย บ้านเมืองก็อยู่เย็นเป๋นสุข ร่มเย็น ฝนฟ้าตกต้องต๋ามฤดู เนี่ย ถ้าบ้านเมืองแห้งแล้ง ข้าวยากหมากแพง มีแต่ปัญหา ก็แสดงว่าผู้นำนะ ผู้นำรัฐ ผู้นำประเทศนั้น ก็เปิ้นว่ามาจากเป๋นสาเหตุทำหื้อประเทศเกิดปัญหาต่างๆ ตวยนักหลาย ถ้าประเทศบ่มีปัญหานะ มีแต่สิ่งดีๆ เกิดขึ้นน่ะ ก็คนทั้งหลายก็ว่าเป๋นเพราะผู้นำเนี่ยนะ มีศีล มีธรรม มีธรรมะเนี่ย ซึ่งเป๋นสิ่งตี้คนแต่ก่อนเปิ้นมองแบบนั้น อย่างในทางพุทธศาสนา พระพุทธองค์ก็ทรงได้สอนไว้ว่าคนตี้จะเป๋นผู้นำ โดยเฉพาะผู้นำระดับประเทศเนี่ย ควรจะมีธรรมะ ควรจะมีธรรมะ เปิ้นฮ้องว่าทศพิธนะ ธรรมะ 10 ประก๋าน ทศพิธราชธรรมนะ เพราะว่าธรรมะของผู้ปกครอง ของพระราชานะ ของผู้ปกครองบ้านเมือง ของผู้ปกครองในหมู่คณะ ในชุมชน ในแต่ละประเทศ แต่ละตำบล แต่ละอำเภอนะ แต่ละจังหวัดเนี่ยก็ต้องมีผู้นำนะ คนตี้มีผู้นำก็ต้องมีธรรมะ 10 ประก๋านอย่างน้อย แต่ก็มีเพิ่มแหมนะ หลายๆ ข้อทีเดียว บ่ใจ้แค่ 10 ประก๋านนะ ยังมีแหมเป๋นเกือบ 20 ประก๋านนั่นนะ นะ ทีนี้เฮาก็มาพิจารณาดูว่าในหลัก 10 ประก๋านนะ 10 ประก๋านเนี่ย ผู้นำของเฮามีไหมนะ มีไหม ข้อตี้ 1 นะ เปิ้นฮ้องว่า ภาษาบาลีเปิ้นฮ้องว่าทานังนะ ทานังก็คือก๋านเป๋นผู้มีจิตใจ๋จะหื้อนั่นเอง บ่มีจิตใจ๋ตี้จะเอา มาก็เพื่อจะหื้อนะ หันปัญหาของคนของประเทศมีปัญหาหยังจะมาหื้อ อย่างมันจะมาแก้ปัญหานั่นน่ะนะ คือเป๋นคนบ่จินั่นเองเนาะ ภาษากำเมืองเฮาบ่จิ ผู้นำใดตี้จิเนี่ยนะ บ่ฮู้จักหื้อเนี่ย จะเอาเข้ากระเป๋า เอาเข้ากระเป๋าตั๋วเก่าเนี่ย ก็คนนั้นขาดคุณธรรมข้อแรกเลย คือทาน ทานธรรมนะ เป๋นธรรมะอย่างนึ่งตี้ผู้นำต้องมาก่อนเลยนะ ต้องมีก่อนเปิ้นนะนะ เกี่ยวกับเรื่องก๋านหื้อเนี่ยนะ อย่างน้อยก็หื้อ หื้อหลายๆ อย่างนะ บรรดาอู้เรื่องก๋านหื้อเนี่ยเนาะ หื้อสิ่งของ หื้อสิ่งตี้บ่ใจ้สิ่งของนะ นะ เจ้นหื้อความฮู้ หื้อความเข้าใจ๋ หื้อสิ่งตี้ดีงาม นะ หื้ออภัยหมู่นี้นะ หื้อสิ่งตี้เป๋นตี้ถูกอกถูกใจ๋ของคนทั่วไปนะ เป๋นก๋านหื้อตังนั้น ซึ่งเป๋นคุณธรรมนะ คนไหนตี้จะมาเป๋นผู้นำนะ เป๋นผู้นำก็ต้องมีคุณธรรม อย่างคนตี้เป๋นตั๋วแตนเฮาเนี่ยจะเป๋นผู้ เป๋นผู้นำเฮา เป๋นผู้นำ นำหมู่บ้าน ก็ต้องมีเรื่องก๋านใจ๋กว้าง เป๋นคนใจ๋กว้าง เป๋นคนหื้อ คือมีอุดมก๋ารณ์ คนตี้จะมาทำงานเรื่องเนี้ยต้องมีอุดมก๋ารณ์ คือเสียสละ ยังบ่ปอต้องเป๋นคนหื้อ นะ หื้อ นะ บ่ใจ้ว่าจะมาเอา นะ เจ้น หันงบประมาณแผ่นดิน นะ เป๋นหลายๆ ล้าน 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 นะ นะ ก็กึ๊ดไว้ก่อน จะเอา นะ จะมาเอาผลประโยชน์จากโครงก๋าน จากงบประมาณต่างๆ ตี้แต่ละกรม แต่ละกอง แต่ละกระทรวงตี้มีเนี่ย นะ ว่าตางไหนจะได้พ่องประมาณนั้น กึ๊ดลักษณะนี้บ่มีจิตใจ๋เรื่องตี้จะว่าหื้อเลยในจิตในใจ๋ นะ มีแต่จิตใจ๋ตี้กึ๊ดว่าจะเอา เฮาจะได้จะหยัง ช่องใดประมาณนั้นนะ คนส่วนนึ่งมีลักษณะนั้นนะ มาทำงานนะ เป๋นคนตี้มีจิตใจ๋เนี่ย โลภะ มีโลภะในจิตในใจ๋ อยากจะเอาอย่างเดียวนะ เอาในสิ่งตี้มันเป๋นภาษีอากรของประชาชนทั่วไปเนี่ย คนนั้นก็บ่เปิง บ่มีธรรมะตี้ฮ้องว่าทานะ ทานนะ ทานเนี่ย ตาน ภาษากำเมืองฮ้องว่าตานเนาะ นะ จิตใจ๋มีตานในจิตในใจ๋ แล้วคนนั้นเปิงควรตี้จะเป๋นผู้นำ นะ ใผตี้เป๋นคนใจ๋แคบ บ่ใจ๋ใหญ่ บ่ใจ๋สปอร์ตอันนี้นะ ใจ๋สปอร์ต สตั๊บสปอร์ตนี่นะ ใจ๋สปอร์ต กล้าควักนะ เพราะว่ามันมีปอตั๋วแล้วนะ อย่างนายกใหม่ของเฮานี่ก็มีฐานะปอตั๋วแล้วนะ กิ๋นหลายชาติก็บ่เสี้ยง นี่ ก็มาเสียสละ มาบริจาคอันนั้นอันนี้เนี่ย แต่มาหื้อโอกาสแก่ประชาชนมาทำงานหื้อเนี่ย นี่ ก็ถือว่าเป๋นก๋านหื้ออย่างนึ่งนะ หื้อมีคุณธรรมนะ มีคุณธรรมตี้ฮ้องว่าทาน ข้อตี้สองก็มีศีลนะ สีลัง มีศีลนะ เกี่ยวกับเรื่องก๋านกระทำพฤติกรรมตางก๋ายตางวาจา คือศีลห้าเนี่ยนะ ผู้นำมีศีลห้าเนี่ย คนนั้นก็จื้อว่าเป๋นคนตี้เปิง เป๋นคนตี้ควรเหมาะนะ เหมาะเปิงตี้จะเป๋นผู้นำนะ มีศีล บ่ใจ้ว่าเป๋นคนเจ้าชู้ มีมักมากนะ เป๋นคนตี้โหดร้ายนะ เป๋นคนตี้มักมากในเรื่องกามารมณ์หมู่นี้นะ เนี่ย อย่างเกยมีข่าว มีข่าวแล้วเนาะ คนตี้อดีต ส.ส. ไปมีเพศสัมพันธ์เกี่ยวกับ มีเพศสัมพันธ์กับตุ๊เจ้าอะนะ ก็มีนะ ซึ่งเป๋นเรื่องข่าว เป๋นเรื่องเป๋นราวมานะ เป๋นตี้ปรากฏต่อคนตังหลายนะ ปรากฏในคนตังหลาย ลักษณะนี้ก็บ่เหมาะบ่เปิง ถ้าเป๋นคนบ่มีศีลนะ เป๋นคนขี้เหล้าเมายาหมู่นี้นะ เป๋นคนติดยาเสพติดนี่นะ ก็บ่เหมาะบ่เปิงตี้จะเป๋นผู้นำนะ นายกแปลว่าผู้นำนะ นายกบ่ว่านายกน้อยนายกใหญ่ละนะ นายกองค์การบริหารส่วนตำบล นายกเทศบาล นายก อบจ. อยู่หมู่นี้ ก็จื้อว่าเป๋นผู้นำ นายกนะ ผู้นำนะ นำประชาชนไปสู่ความเจริญ ไปสู่ความสุข ความดีงามตังหลายนะ ถ้าบ่มีศีลก็ เดี๋ยวนี้เปิ้นก็มีกฎหมาย เกี่ยวกับก๋านคัดสรรคนตี้จะมาดำรงตำแหน่งนะ ดำรงตำแหน่งรัฐมนตรีนะ บ่ผิดจริยธรรมอันร้ายแรงเนี่ย ตี้มันกำหนดในกฎหมายนะ ในข้อนั้นก็มีศีลอยู่นะ ใผมีลักษณะตี้ผิดศีลนี่ ก็บ่เปิงตี้จะดำรงตำแหน่งรัฐมนตรี เดี๋ยวนี้เปิ้นก่ำลังตรวจสอบว่าใผมีเกี่ยวกับประวัติต่างๆ ตี้หมิ่นเหม่ในก๋านทำผิดกฎหมายตี้ผ่านมา หมิ่นเหม่ในลักษณะตี้ผิดจริยธรรมอันร้ายแรงตี้ตางกฎหมายเปิ้นกำหนดไว้ของผู้ดำรงตำแหน่งตางก๋านเมือง อยู่ในนั้นก็มีศีลตวย ฉะนั้นใผมีศีลนะ เอาศีลห้าไปวัดนะ ก็เหมาะเปิงตี้จะเป๋นผู้นำนะ เอาศีลไปเทียบเคียง ไปเปรียบเทียบว่าคนนี้มีศีลก่อ นี่ ข้อต่อมาก็ปริจาคะ ปริจาคะนี้ใก้เคียงกับทานะ แต่ว่าปริจาคะแปลว่าสละรอบนะ ปริแปลว่ารอบนะ จาคะแปลว่าสละ แปลว่าหื้อเหมือนกั๋น ลักษณะตี้หื้อเหมือนกั๋น แต่ว่ายิ่งใหญ่กว่าทานนั่นนะ บางครั้งต้องจ๋ำใจ๋สละเนี่ย เรื่องจาคะเนี่ยนะ เปิ้นเกยมีกำตี้บอกว่าเสียสละทรัพย์เพื่อรักษาอวัยวะเนี่ย ทรัพย์สินต่างๆ ตี้มันก็ถือว่ามีคุณค่าต่อเฮาแล้วนะ แต่ถ้าเฮามีโรคมีภัยต้องรักษาอวัยวะตี้มันก่ำลังเป๋นมะเร็งก้า เป๋นหยังก้าหมู่นี้เนาะ ก็ต้องเสียสละทรัพย์เพื่อรักษา ถ้าบ่มีเงินเดี๋ยวนี้ก็จบกั๋นนะ แต่โรครุนแรงเนี่ยนะ โรคร้ายแรง โรคมะเร็ง โรคหยังตี้มันจะทำหื้อเสียชีวิตได้ง่ายเนี่ย ต้องรักษาชีวิต ต้องรักษาอวัยวะไว้ก่อนนะ รักษาอวัยวะไว้ก่อนนะ อวัยวะสำคัญกว่าทรัพย์สินนะ ถ้าต๋าบอด ถ้าแขนหัก ขาหัก อวัยวะส่วนใดส่วนนึ่งตี้สำคัญ หูหนวกหมู่นี้นะ มันก็จะพลาดโอกาสตี้จะไปได้ทำประโยชน์ ทำคุณงามความดีตังหลาย เปิ้นก็อันว่าควรตี้จะสละนะ สละทรัพย์สินเงินทองต่างๆ เพื่อรักษาอวัยวะนะ แต่ตี้สละยิ่งกว่านั้นก็คือรักษาอวัยวะ รักษาชีวิตนะ สละอวัยวะเพื่อรักษาชีวิต เถิงขั้นระดับสูงขึ้นมานะ อวัยวะบางอย่างเนี่ยมันต้องตัด ต้องเอาออก ต้องสละออก เพื่อหื้อชีวิตได้มีลมหายใจ๋ มีชีวิตอยู่ ก็ต้องสละอวัยวะเอาไว้นะ เพราะว่าชีวิตสำคัญกว่าอวัยวะนะ แต่กี้อวัยวะนี่สำคัญกว่าทรัพย์ ทีนี้ชีวิตเนี่ยมาสำคัญกว่าอวัยวะ ต้องสละนะ เถิงเฮาจะมีความเสียดาย เสียใจ๋หยังก็ต๋าม ต้องสละนะ เพื่อประโยชน์ตี้สำคัญกว่าคือชีวิตนะ คือชีวิต ทีนี้เสียสละอย่างสูงสุดเลย เป๋นปรมัตถ์เลยนะ สูงสุดเลยก็คือเสียสละชีวิตเพื่อรักษาธรรมะ เพื่อรักษาความถูกต้องนะ เช่น มีประวัติตี้เล่าเรื่องอันพันท้ายนรสิงห์นะ ตี้ได้ไปรักษาสัจจะ รักษาสัจจะวาจ๋าไว้ว่า ถ้าทำกฎหมาย กฎหมายได้บัญญัติไว้ว่าใผทำอันนี้ผิดไปนะ ก็จะโทษประหารนะ พันท้ายนรสิงห์ก็เลยรักษากฎระเบียบนะ ธรรมะความดีงามความถูกต้องเนี่ยนะ โดยเอาชีวิตของตั๋วเป๋นประกั๋น ก็เป๋นตี้เล่าขานยกย่องเชิดชูความมีสัจจะวาจ๋า มีความจริงใจ๋ มีความยึดหลักความดีงามไว้ เถิงจะเสียสละชีวิตตั๋วเก่าก็ต๋าม แต่บางคน ส่วนหลายเดี๋ยวนี้บ่ยอมเสียสละชีวิตแหละ เพราะว่าชีวิตเป๋นเรื่องสำคัญของคนคนนั้น นะ คนคนนั้น นะ นักการเมืองทั้งหลายเนี่ย ต้องเอาหลักการเนี่ย ก๋านเสียสละ ตังสี่อย่างตี้กล่าวมาเนี่ย นะ สละรอบเนี่ยนะ สละประโยชน์ของตั๋วเก่า นะ เพื่อประโยชน์ส่วนรวม นี่ อันนี้ก็เป๋นก๋านเสียสละตี้สูงขึ้น นะ ประโยชน์ตั๋วเก่าเนี่ย สิ่งอย่างตี้จะพึงได้พึงมีเนี่ย ก็สละเพื่อหื้อเป๋นประโยชน์แก่คนส่วนหลายนะ อันจริงก็เป๋นความดีงามของคนตี้จะทำนะ มากๆ เลย เพราะว่าคนตี้มีจิตใจ๋เสียสละส่วนเนี้ย ถือว่าเป๋นคุณธรรมสูงทีเดียว เปิงควรตี้จะเป๋นผู้นำนะ เปิงควรตี้จะเป๋นผู้นำของคนทั้งหลายนะ เป๋นแบบอย่างตี้ดีนะ คนก็จะกล่าวสรรเสริญนะ ชื่นชมยินดีว่าคนผู้นี้เป๋นคนตี้น่าบูชา เป๋นคนตี้น่ายกย่องนะ เป๋นคนตี้เปิงเหมาะควรละตี้จะเป๋นผู้นำนะ คนจะแซ่ซ้องสรรเสริญสาธุการ เกี่ยวกับคนตี้เสียสละอันยิ่งใหญ่นะ คนตี้เสียสละอันยิ่งใหญ่เป๋นคนตี้มีใจ๋นะ ใจ๋เป๋นกุศล ใจ๋เป๋นบุญ ใจ๋เป๋นกุศลอย่างสูงทีเดียวนะ โดยเฉพาะนักการเมืองทั้งหลายเนี่ย ส่วนหลายแล้วเปิ้นมีอุดมการณ์ อุดมการณ์เนี่ย อุดมการณ์ของนักการเมืองคือเสียสละนะ เสียสละนะ เสียสละความสุข เสียสละเวลาตี้จะอยู่กับครอบครัวนะ ถ้าได้เป๋นผู้นำแล้วก็บ่มีเวลาหื้อครอบครัวเต๋มตี้ละ ต้องไปดูแลเรื่องปัญหาสารทุกข์สุขดิบของประชาชน ตี้เขาก่ำลังมีอยู่เนี่ย จะไปจ้วยแก้จ้วยไข เพราะว่ามีอุดมคติตี้จะจ้วยเหลือนะ จ้วยเหลือคนตี้ก่ำลังมีปัญหา เพราะว่ามีความตั้งใจ๋ มีอุดมคติในใจ๋แล้ว คือเป๋นคนตี้ปริจาคะนะ มีธรรมะข้อนี้นะ เสียสละนะ เสียสละความสุขนะ คนตี้บ่ทำก๋านบ้านก๋านเมืองเนี่ยนะ คือบ่มาเล่นก๋านเมือง บ่ทำก๋านเมืองเนี่ยนะ บ่มาลงสมัครเนี่ย คือคนตี้เปิ้นยังเสียสละ ตัดใจ๋บ่ได้อยู่ ตัดสินใจ๋ยังบ่ได้ ยังทำใจ๋ลำบากอยู่ว่า เออ เฮาอยู่นี่ก็ดีแล้วเหรอนะ บ่ต้องไปเป๋นปากชาวบ้าน บ่ต้องไปเป๋นนั่นเป๋นนี่ หื้อเขาว่าบ่ได้ ถ้าไปเป๋นก๋านเมืองเนี่ยนะ ทำดีเสมอตั๋ว ทำชั่วเนี่ยปุ๊ดตื่น ส่วนมากจะกึ๊ดอย่างนั้น คือบ่กล้า แต่คนตี้มีอุดมคติเนี่ย เถิงใผจะว่าหยังก็ต๋าม ขอหื้อคนส่วนรวมได้มีประโยชน์ ได้ประโยชน์จากเขานะ ได้ประโยชน์จากผู้ตี้เสนอตั๋วนะ ได้มาทำก๋านทำงานบ้านเมืองเนี่ยนะ ธรรมดาของคนน่ะนะ ทำดี ทำชั่วก็แล้วแต่มุมมองเนาะ แต่คนตี้มีอุดมคติเนี่ย ได้ทำก๋านทำงานด้วยความเสียสละเนี่ย เขามีความสุขนะ มีความสุข มีนักก๋านเมืองบางคนแล้วว่า เขาถามนะ เป๋นใดเป๋นทำก๋านเมือง สตางค์ก็เสี้ยง อะหยังก็เสี้ยง หลายๆ อย่าง บางคนเนี่ยเสี้ยงตี้ เสี้ยงธุรกิจต่างๆ เนี่ย หมดตั๋วเลยนะ เปิ้นว่าคนตี้จังกั๋นเนี่ย บ่ต้องไปเยียะหยังอะ จุหื้อมาเล่นก๋านเมือง เล่นก๋านเมือง เดี๋ยวเสี้ยงหมดเนื้อหมดตั๋วเองว่านั้นนะ เนี่ย คนตี้หมดเนื้อหมดตั๋วกับอุดมคติเนี่ย น่าสรรเสริญนะศรัทธา แต่ก็มีคนส่วนนึ่งตี้ไปเล่นก๋านเมืองเพื่อถอนทุนนะ ลงทุนไปแล้วเหรอ ถอนทุนตี้เอาทุนคืนเนาะ เอาก๋ำไรเรื่องกับผลประโยชน์นะ ผลประโยชน์นะ ผลประโยชน์ตี้เกิดจากโครงก๋านนั้นโครงก๋านนี้เนี่ย มันได้เปอร์เซ็นต์เนาะ เนาะ ได้ค่าคอมมิชชั่นอะนะ ค่าคอมมิชชั่นนะ แต่นักก๋านเมืองตี้มีอุดมคติจริงๆ มีธรรมะเนี่ย ปริจาคะอยู่ในจิตในใจ๋ว่า บุคคลนั้นก็จะนะ เปิ้นบ่แคร์ เปิ้นบ่คำนึง เพราะว่าทำดี มีจิตเจตนาดีแล้วนะ มาด้วยสุจริตนะ บ่ได้ซื้อเสียง บ่ได้โกงนะ บ่ได้ทำผิดกฎหมาย ผิดศีลธรรมอย่างต่างๆ เนี่ย เปิ้นมั่นอกมั่นใจ๋ใน คุณงามความดีในศีลธรรมตี้ตั๋วเก่ามี คนประเภทนี้ก็มีนักพอสมควร แต่คนตี้มาแล้วบ่มีปริจาคะ บ่เสียสละเนี่ย นะ จะมาเอาเนี่ยนะ ก็มีเหมือนกั๋นนะ แต่คนส่วนนั้นเดี๋ยวนี้ก่ำลังถูกคัดเฟ้นจากคนสังคมในเดียวกั๋น ศรัทธาประชาชน เดี๋ยวนี้สื่อมวลชนทั้งหลายเนี่ยก็เป๋นคนนะ เป๋นกลุ่มนึ่งอะนะ เป๋นกลุ่มนึ่งตี้จะทำหื้อก๋านเมืองบ้านเฮาเนี่ยบริสุทธิ์ คนเดี๋ยวนี้ถ้ามันเจอความจริงข้อมูลต่างๆ ตี้ไปแผ่กระจายเกี่ยวกับพฤติกรรมนักก๋านบ้านก๋านเมืองแต่ละคนตี้บ่ซื่อสัตย์เนี่ย มันก็เป๋นก๋านประจานหื้อคนทั้งหลาย หื้อโลกได้ฮู้อะ คนนั้นก็จะหวาดกลัวนะ ต่อความผิดเนี่ย ก็จะทำหื้อเป๋นก๋านคัดเฟ้นนะ คนตี้จะอยู่ในก๋านบ้านก๋านเมืองมีอุดมคติจริงๆ นะ ถึงจะไปดีไปงาม อยู่รอดปลอดภัย บ่ถูกทำนั้นทำนี้ แต่ก็มีอยู่นะครับ เพราะว่าเกี่ยวกับเรื่องมีอคตินะ ของนักผู้เล่นก๋านเมืองทั้งหลาย ก็มันมีพรรคมีพวกอะ มันมีอคติต่อกั๋น ก็จะใส่ร้ายป้ายสีกั๋นนะ ใส่ร้ายป้ายสีกั๋น แต่เดี๋ยวนี้มันใส่ร้ายป้ายสีกั๋นลำบาก เพราะว่ามันมีหลักมีฐาน หันชัดเจนประจักษ์นะ มีหลักฐานชัดเจนประจักษ์นะ อย่างหมู่ตี้ทำงานเป๋น อย่างก็ศาลรัฐธรรมนูญเนี่ยนะ เปิ้นก็ว่าตวยไปตวยหลักฐาน พยานหลักฐานตี้เปิ้นได้รับมานะ เปิ้นก็ว่าไปต๋ามนั้น ถ้าบ่ว่าไปต๋ามนั้นก็ มันก็ผิดจรรยาบรรณของ นะ แสดงว่ามีอคตินะ ว่าต๋ามถูก ถูกก็ว่าต๋ามถูก ใผจะมีดีมีหยังก็ มันเป๋น ก็เป๋นเรื่องอย่างอื่น แต่ว่าถ้ามาทำก๋านเมืองแล้วก็ต้องอยู่ในกรอบของกฎหมาย กรอบศีลธรรม กรอบธรรมะเนี่ย อันจริงศีลธรรมมันครอบกฎหมายหมดเลย ท่านผู้ฟังทั้งหลายนะ กรอบธรรมะทั้งหลาย อยู่ใน 10 ข้อนี่แหละนะ ใผนะ มีคุณธรรม 10 ประก๋านเนี่ยนะ บ่ต้องห่วงตั๋วเก่าว่าจะมีใผมาฟ้องมาร้อง มีใผมาใส่ร้ายเนี่ย คนถ้าบ่ได้ทำความผิดเนี่ย ก็บ่ต้องไปกั๋วหยังนะ เพราะว่ามัน ความดีงามเนี่ยจะปกป้องเฮาเอง บ่ต้องมีใผเป๋นพยานหลักฐานละ ความดีนั่นแหละเป๋นพยานหลักฐานชัดเจนนะ เพราะว่าพฤติกรรมนะ ก๋านกระทำเนี่ยมันฟ้องเจตนา ฟ้องเจตนา เจตนาดีก็นะ พฤติกรรมในอดีตก็ดีเนาะ มันส่งผลเถิงอนาคต แล้วก็ย้อนไปเถิงอดีตโดยนะ พฤติกรรมก๋านกระทำต่างๆ เนี่ยนะ ปริจาคะ ก๋านเสียสละนะ ต้องขอบคุณนะศรัทธา ขอบคุณนักก๋านเมืองทั้งหลายตี้มีปริจาคะเสียสละผลประโยชน์ตั๋วเก่าตี้จะพึงได้เนี่ย หื้อกับประโยชน์ส่วนรวมนะ บ่ว่าจะเป๋นเรื่องทรัพย์สินเงินทอง เรื่องก๋านเวลา เรื่องประโยชน์ตี้จะพึงได้ตี้เขาจะได้นะ ถ้าเขาบ่มาทำก๋านบ้านก๋านเมืองเนี่ย เขาจะได้ส่วนนั้นน่ะ แต่เขาบ่คำนึงเถิง แต่เขานึกเถิงผลประโยชน์ของประเทศชาติ ของประชาชนเป๋นหลักนะ นั่นแหละ ของว่าปริจาคะ สละนะ สละผลประโยชน์ สละความสุข สละอย่างต่างๆ เนี่ย ปริจาคะ สละเนี่ย เสียสละเนี่ย คนเสียสละนี่ยิ่งใหญ่นะ เป๋นคนควรเปิงควรตี้จะทำก๋านบ้านก๋านเมือง เป๋นผู้นำนะ ศรัทธาท่านผู้ฟังทั้งหลายนะ ปริจาคะนะ ข้อต่อมาข้อตี้สี่คืออาชวะ คือเป๋นคนตี้นะ ซื่อสัตย์ บ่คดโกง นี่นะ โดยเฉพาะนักก๋านเมืองข้าราชก๋านทั้งหลายเนี่ย ทุจริตคอร์รัปชันเนี่ยนะ ประวัติเคยมีก่อ เคยมีก่อ ถ้าบ่มีก็บ่ต้องไปกั๋วหยัง บ่เกรงหยัง เพราะว่าเฮามีหัวใจ๋ปริจาคะตี้ผ่านมาแล้วเนาะ นะ เป๋นคนเสียสละ ทำกึ๊ดอะหยัง ทำอะหยังก็กึ๊ดเถิงหน้าประชาชน กึ๊ดเถิงคนส่วนใหญ่ ว่าผลจะได้ผลกระทบก่อนะ เป๋น ก๋านทำหื้อเสียผลประโยชน์ของคนส่วนรวมก็ประมาณนั้นนะ เป๋นคนตี้บ่คดบ่โกง เดี๋ยวนี้ก๋านคดโกงนี่มันแนบเนียนนะ ถ้าบ่มีเครื่องไม้เครื่องมือ บ่มีคนหลายๆ ส่วน บ่มีสื่อ บ่มีต๋านะ เปิ้นว่าต๋าสับปะรด คอยดูคอยผ่อตวยกั๋นนะ มันก็จะบ่หันนะ เพราะว่ามันแนบเนียนขึ้นนะ ก๋านคดโกง แต่คนตี้บ่คดบ่โกง มีอาชวะในจิตในใจ๋เนี่ยนะ ความซื่อสัตย์สุจริตเนี่ย เป๋นคุณธรรมตี้ทำหื้อคนนั้นนะ เป๋นตี้เจื้อมั่นนะ เป๋นตี้เคารพนะ เป๋นตี้ศรัทธาของไพร่ฟ้าประชาชนตังหลายนะ นี่เป๋นคุณธรรมอย่างนะ คุณธรรมของผู้นำ แล้วก็เป๋นคุณธรรมของ บ่ใจ้เฉพาะผู้นำนะ เป๋นเฉพาะ เป๋นทั่วไปเลยแหละนะ ความซื่อตรงเนี่ย ของคนทั่วไป แต่ว่าคนตี้เป๋นผู้นำเนี่ยต้องมีกรณีพิเศษนะ ต้องมีข้อนี้โดยขาดบ่ได้นะ ขาดบ่ได้นะ บ้านเมืองตี้วุ่นวายนะ ก๋านบ้านก๋านเมืองก็เพราะความบ่ซื่อบ่ตรง บ่ซื่อสัตย์นี่แหละนะ มีคดมีโกง มีคอร์รัปชัน มีทุจริต นี่ ทำหื้อเป๋นโต้ษเป๋นภัยต่อตั๋วคนทำแล้วยังบ่ปอ เป๋นภัยต่อแผ่นดินตวยนะ งบประมาณของแผ่นดินเนี่ยเป๋นล้านๆ เนี่ยนะ แต่ละกระทรวงกระทรวงเนี่ย โอ้ เป๋นแสนๆ ล้านนะ ถ้าซื่อตรงจริงๆ ปลอดโปร่งเนี่ย โปร่งใสจริงๆ เนี่ย ต้องเอาข้อมูลต่างๆ เกี่ยวกับโครงก๋านนั้นโครงก๋านนี้มาหื้อประชาชนดูเลยนะ ลงในเฟซในหยังต่างๆ ในสื่อต่างๆ เนี่ยเนาะ นะ ว่าถนนเส้นนี้ใจ๊เงินประมาณเต้าใดนะ งบประมาณเต้านี้ล้าน เสี้ยงเต้าใดพ่องเนี่ย ไปตางใดพ่องเนี่ย ชี้แจงหื้อละเอียดเลย นี่แหละ จะเป๋นความนะ โปร่งใสนะ มีรัฐบาลไหนพ่องตี้กล้าทำ บ่มีนะ บ่มีนะ บ่มี เพราะว่ามันมีนะ มันมีบุคคลที่มีอำนาจนะ มือที่มองไม่เห็นนะ มือที่มองไม่เห็นเนี่ย บ่งบอกถึงความบ่ซื่อบ่ตรงเนี่ย บ่ซื่อบ่ตรง ไปคดโกงกิ๋นภาษีแผ่นดิน ภาษีของไพร่ฟ้าประชาชนนะ ทำหื้อมันเดือดร้อนนะ เดือดร้อน แทนตี้จะเอาเงินเนี่ย แบ่งเฉลี่ยเจียดจานโดยก๋านทำประโยชน์ส่วนรวมนะ โครงก๋านส่วนรวมนะ ตี้ได้ประโยชน์ครบถ้วนทุกคนเนี่ย แต่ไปกิ๋นคนเดียวเนี่ยนะ อย่างมีอธิบดีบางคนน่ะเนาะ เอาเงินไปเก็บไว้ในบ้านตั๋วเก่าเนี่ย โอ้ หลายล้านเนี่ย โดยโครงก๋านตี้ทุจริตคอร์รัปชันเนี่ย นี่ มันก็ไปตางนั้นนะ ในตี้สุดผลกรรมต๋ามตัน เวรต๋ามตัน ก็ไปอยู่ในคอก ซึ่งเป๋นเรื่องขาดคุณธรรมตังนั้นน่ะนะ ขาดคุณธรรม ผู้นำต้องมีคุณธรรมถึงจะไปรอดนะ ถึงจะไปรอด ถ้าขาดคุณธรรมแล้วนะ ไปลำบากนะ ข้อต่อมาข้อตี้สี่คือ มัทวัง ก็คือเป๋นคนอ่อนน้อมถ่อมตั๋ว บ่แข็งกระด้าง บ่หยิ่งยโสโอหัง บ่ปรามาสคนนั้นคนนี้เนี่ย อ่อนน้อมถ่อมตน ก็อย่างในสังคมของตุ๊เจ้าเฮาเนี่ยนะ ตุ๊เจ้าศรัทธาญาติโยม เปิ้นสอนเรื่องนะ ความอ่อนน้อม เช่น กำว่านะโมเนี่ยนะ อ่อนน้อม ต้องมีใจ๋น้อม อ่อนน้อมต่อพระรัตนตรัย ต่อพระพุทธ พระธรรม พระสงฆ์นะ เปิ้นก็สอนคนตางอ้อมเช่นเดียวกั๋นนะ เมื่อคนอ่อนน้อมแล้ว บ่ใจ้อ่อนแอนะ อ่อนน้อมเนี่ยคือยอมรับนับถือในคุณงามความดีของคนตี้เฮานับถือ ของคนตี้เฮาสักการะปู๋จาเนี่ย มันจะเป๋นมงคลชีวิตนะ เป๋นมงคลชีวิต แล้วก็เป๋นสิ่งตี้ทำหื้อคนได้หัน ได้ ได้ชมได้ดูแล้วเนี่ย จะเกิดศรัทธา เกิดความมั่นอกมั่นใจ๋ เกิดหลายๆ อย่าง เกิดความดีหลายๆ อย่าง นะ ตี้สำคัญเป๋นก๋านชนะใจ๋ของคนตี้แข็งกระด้าง คนตี้บ่ดีนะ คนตี้กล่าวว่าร้ายนะ มันจะชนะนะ ชนะความแข็งกระด้างของคนด้วยความอ่อนน้อมนะ อ่อนน้อม มีครูบาอาจ๋ารย์หลายๆ รูปหลายๆ ต๋นตี้เปิ้นมีความอ่อนน้อมถ่อมต๋นนะ อ่อนน้อมถ่อมต๋น ถือว่าเป๋นมงคลชีวิตกับพระสงฆ์องค์เจ้าและศรัทธาญาติโยมตี้ได้มีพระสงฆ์แบบนี้นะ นะ บ่ต้องอู้เถิงศรัทธาญาติโยมนะ ถ้าศรัทธาญาติโยมมีความอ่อนน้อมเนี่ย ก็ยิ่งเป๋นเสน่ห์นะ ถ้าผู้นำมีความอ่อนน้อม บ่อู้จ๋าโฮกฮาก บ่อู้ นะ มันพฤติกรรมแสดงออกเถิงความอ่อนน้อมมาจากกำอู้กำจ๋า โดยก๋านพฤติกรรมก๋านกระทำโน่นเนี่ยเนาะ เป๋นก๋านแสดงออกเถิงความบ่อ่อนบ่น้อมนะ บ่อ่อนบ่น้อมนะ มัตถวัง อันนี้ก็สำคัญนะ คนตี้บางครั้งเนี่ย คนหมั่นไส้ เปิ้นว่าภาษาภาคกลางหมั่นไส้ คนบ่ชอบ ด้วยกิริยาท่าทางตี้ถือตั๋วถือต๋น หยิ่งยโสหมู่นี้เนาะ นะ เถิงแม้จะ นะ มีหน้าตี้มีก๋านงานสูงเนี่ย แต่ว่าควรตี้จะอ่อนลงมา อย่างนายกแพทองธารก็มีแนวโน้มตี้ว่าเป๋นคนตี้มีความอ่อนลงมา เจ้น บ่หื้อฮ้องว่านายกก่อน นี่เป๋นต้นเนาะ อ่อนน้อมถ่อมต๋นนะ ไหว้ ยกมือไหว้คนนั้นคนนี้เนี่ยเป๋นต้นนะ ถ้าบางคนตี้แข็งเนี่ยจะบ่ยกมือไหว้ละ มือจะบ่อ่อนนะ หยิ่งยโสในตำแหน่งนะ จะเดินยืน เดินซื่อๆ บ่เคารพใผประมาณนั้นนะ แต่ใผตี้มีตำแหน่ง มีหน้าตี้สูง มียศสูงเนี่ย บ่สูงไปตวยยศตำแหน่ง ก็บ่ได้ไปหลงยศหลงตำแหน่งนะ แต่ทำด้วยความเป๋นมนุษย์ตี้เหมือนกั๋นนะ เคารพกั๋นด้วยความเป๋นมนุษย์นะ โดยความเป๋นคน บ่หลงมัวเมาในยศในตำแหน่งนั่นเองเนี่ย อันนี้เป๋นคุณธรรมของผู้นำเช่นเดียวกั๋น ผู้นำถ้าไปหลงยศตำแหน่งเนี่ยก็จบเหมือนกั๋นละนะ จบง่ายไปง่าย ข้อต่อมาก็คือ ข้อตี้หกก็คือ ตะปังตะปะนะ ตะปะคือมีความ นะ ตะปะเปิ้นว่าเผา แปลว่าเผา เผาหยัง เผาความบ่ดีในจิตในใจ๋ของตั๋วเก่าเนี่ยนะ อันนี้ในตี้นี้เปิ้นคือความหมายคือความเพียร ความเพียรพยายาม ความทำสม่ำเสมอ เป๋นคนใจ๋สู้นะ เป๋นคนใจ๋สู้นะ สู้สิ่งตี้บ่ดีนะ สู้สิ่งตี้เป๋นอกุศลตังหลายตี้จะเกิดขึ้นนะ แต่อย่าไปสู้สิ่งตี้เป๋นกุศลนะ เพราะอกุศลนี่เป๋นผลดีกับคนทุกคนนะ เป๋นคุณงามความดีตี้เกิดขึ้น แต่หื้อสู้กับสิ่งตี้เป๋นอกุศล สิ่งตี้มาจะทำหื้อใจ๋เฮามันเขว ด้วยความโลภ ความโกรธ ความหลงก็ต๋าม นี่ หื้อสู้กับสิ่งนั้น บ่หื้อมันเกิดขึ้นในจิตในใจ๋ เพียรพยายามตี้จะทำลายอกุศลนะ อกุศลคือสิ่งตี้บ่ดีตังหลายเนี่ยนะ ทำลายมันออก เวลามันเกิดขึ้นกับใจ๋นะ แม้แต่ก๋านนะ ปฏิกิริยาโต้ตอบเนี่ย เช่นเปิ้นว่ามานั้นบ่เปิงใจ๋ โขดหื้อเปิ้นเนี่ยเนาะ เปิ้นว่า คนว่าเนี่ยถือว่าเลวแล้วนะ นะ ว่าคนอื่นเนี่ย พุทธเจ้าว่านะ คนตี้ด่าตี้ว่าคนอื่นเนี่ย ถือว่าเลวแล้ว แต่คนตี้โต้ตอบคนว่าคนด่าเนี่ย เลวกว่าคนว่าคนด่านั่นเอง เออ เป๋นเรื่องน่าคิดนะศรัทธา แสดงว่าเฮาอ่อนกว่าเปิ้นนะ อ่อนในตางคุณธรรมนะ อ่อนแอนะ บ่ฮู้จักข่มจิตข่มใจ๋ข่มอารมณ์นะ บ่ฮู้จักพิจารณาเรื่องอกุศลกับกุศล อกุศลตี้มันก่ำลังมาเกิดขึ้น มากระทบหูเฮานะ เฮาฟังแล้วบ่เปิงอกเปิงใจ๋เฮาเนี่ย จะใดจะจัดก๋านเรื่องตี้มันเกิดขึ้นนะ พระพุทธองค์ในตางหลักพุทธศาสนาก็สอนหื้อนะ ละ เมื่อมันเกิดขึ้นแล้ว ละนะ เพียรละนะ ทีแรกเพียรระวังนะ เพียรระวังก่อนนะ ระวังอกุศลตังหลายตี้จะเกิดขึ้นนะ อย่างนักก๋านเมืองเนี่ยควรเพียรระวังเรื่องทุจริตคอร์รัปชันนะ อย่าหื้อความโลภผลประโยชน์มาบังติ๊ดบังต๋านะ ระวังนะ ถ้ามันมาเกิดในจิตในใจ๋แล้ว เออ นะ เฮาแล้วได้ลาภก้อนใหญ่แล้วเฮ้ยนะ เป๋นโอกาสแล้วได้เป๋นรัฐมนตรี จะกิ๋นอันนั้นกิ๋นอันนี้เนี่ย จบเลยนะ บ่มีความเพียรตี้จะฆ่ากิเลสนะ ตี้มีความโลภเกิดขึ้นในจิตใจ๋ตั๋วเก่า บ่ระวังนะ ระวัง เมื่อมันเกิดขึ้นแล้วก็ควรฆ่ามัน เพียรฆ่านะ เพียรฆ่า โอ้ ความกึ๊ดแบบนี้บ่ใจ้นักก๋านเมืองตี้ดี ก็กึ๊ดไปเนาะ กึ๊ดจะมาเอาผลประโยชน์จากนะ ภาษีประชาชนนะ เฮาเสียสละ เฮาปริจาคะมาแล้วเหรอ เสียสละความสุขส่วนต๋น ความสุขในครอบครัว เสียสละเรื่องประโยชน์ในกิจก๋านงานในบริษัทต่างๆ เนี่ย ก็สละมาแล้วนะ เฮาจะมาเอาแหม ก็แสดงว่ามันผิดศีลธรรม ผิดกฎหมายโดยนะ ผิดกฎหมายนะ ใผมีนักก๋านเมืองแบบเนี้ย ญาติศรัทธาญาติโยม เป๋นผู้นำตี้ควรอนุโมทนาสาธุนะ แล้วก็ข้อต่อมานะ ข้อต่อมาก็คือ เป๋นผู้ตี้บ่ขี้โขดนะ ภาษาเขามา อโกธัง บ่โขด ต้องมีขันติธรรมนะ ต้องมีขันติธรรม ขันติธรรมก็เป๋นคุณธรรมข้อท้ายๆ ปู้นละนะ แต่อันนี้เขาบ่โขดนะ บ่โขด บ่ขี้โขดนะ บ่เป๋นคนเจ้าอารมณ์ ขี้มิ่ง ขี้โขด พวกนี้ มันเป๋นเหตุทำหื้อคนผู้นำเสียบุคลิกนะ คนผู้เป๋นผู้นำนี่ขี้โขดง่ายนะ มันก็เสียบุคลิกภาพนะ มันบ่เปิงควรตี้จะเป๋นผู้นำเนาะ ขนาดอารมณ์ยังจัดก๋านอารมณ์โขดบ่ได้นะ จะไปจัดก๋านตี้อื่นยังไงนะ ปัญหาบ้านเมืองมันนักกว่านี้นะ ปัญหาความโขดเนี่ยควรกำจัดไปก่อน คนตี้เป๋นผู้นำนะ ใผตี้ชอบโขด ชอบมิ่ง ชอบหยังเนี่ย ก็ควรจัดก๋านอารมณ์ตั๋วเก่าก่อนนะ จัดก๋านจะใดก็เข้าวัดเข้าวา ฟังเตสน์ฟังธรรมเนี่ยนะ อบรมจิตใจ๋ตั๋วเก่านะ อบรมจิตใจ๋ตั๋วเก่า อบรม เอาธรรมะอบรมเนี่ยนะ เอาสติอบรม เอาสมาธิอบรม เอาเมตต๋าอบรมเนี่ย อบรม อบรมจิต บ่มีใผคนใดบ่สามารถจะอบรมกั๋นได้นะ นอกจากธรรมะเนี่ยจะอบรมเฮา ศรัทธาต้านผู้ฟังนะ ธรรมะเนี่ยเป๋นอบรม เป๋นตี้เปิ้งอะนะ ธัมมังสรณังคัจฉามิเนี่ย ใผชอบโขด ชอบมิ่ง ชอบเจ้าอารมณ์เนี่ยนะ เจ้าอารมณ์เนี่ย เป๋นคนก้าวร้าว เป๋นคนอย่างหมู่นี้นะ ควรตี้จะพิจารณาตั๋วเก่านะ ควรตี้จะพิจารณาจิต พิจารณาใจ๋ว่า เออ จิตใจ๋เฮาขี้มิ่งขี้โขดแล้วเนี่ย เฮาจะเยียะจาใดบ่หื้อมันโขดเนี่ย ก็ต้องเพียรระวังอย่างตี้คุณธรรมข้อตี้ผ่านมา ระวังบ่หื้อนะ ระวัง แล้วก็เจริญสติบ่อยๆ ถ้าเจริญสติก็คือระลึกรู้ตั๋วบ่อยๆ เนี่ย ระลึกรู้นะ ระลึกรู้ตั๋วบ่อยๆ ความโขดมันก็ค่อยหายไป หายไป และส่วนนึ่งตี้สามารถตี้จะบริหารจัดก๋านความโขดนั่นก็คือเมตต๋าเนาะ เมตต๋านี่ก็เป๋นส่วนนึ่ง เป๋นส่วนสำคัญทีเดียวแหละนะ เป๋นปัจจัยสำคัญทีเดียวตี้จะทำหื้อความโขดนะ ความโขดหาย ความโขดมันหายไป จ๋างไปกำน้อยกำน้อยนะ เอาไปเอามามันก็จะบ่มี บ่เกิด บ่เกิดในจิตในใจ๋เฮานะ เพราะว่าเฮาหมั่นอบรมนะ เอาธรรมะอบรมจิตใจ๋ตั๋วเฮานะ เอาเมตต๋าอบรม อย่างเกยอู้กับศรัทธาบ่อยๆ เกี่ยวกับเรื่องก๋านแผ่เมตต๋านะ ก๋านแผ่เมตต๋า บทแผ่เมตต๋าของชาวล้านนาเนี่ยนะ ถือว่าสุดยอดทีเดียวแหละนะ คือยึดหลักเอาพระไตรปิฎกมานะ มาหื้อศรัทธาได้สวด ได้ว่ากั๋นจ๋นจ๋ำขึ้นใจ๋เนาะ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง หมดละ อิตังเนาะ ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัมมัง สัพเพหิ กะเตหิ นะ อัมเหหิ นะ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสสมิง ฐาเน นะ คือขั้นแรกนี่เปิ้นจะหื้อแผ่เมตต๋ากับตั๋วเก่า สุขี อัตตานัง ปะริหารันตุ เนี่ยนะ อันดับแรกเลย มันจะได้ฮู้ว่าแผ่ความฮักหื้อกับตั๋วเก่าเนี่ยนะ แผ่ความฮักหื้อกับตั๋วเก่าเนี่ย มันจะได้ฮู้ใจ๋ตั๋วเก่าก่อน แล้วก็จะได้หันใจ๋คนอื่นนะ คนถ้าหันใจ๋คนอื่น เห็นใจ๋คนอื่นนะ ฮู้ใจ๋คนอื่น ฮู้เขา ฮู้เฮา ฮู้ใจ๋เฮา ฮู้ใจ๋เขา ความโขดนั้นมันก็จะเกิดยากนะ เพราะว่าจะกึ๊ดว่าคน เฮาก็ฮักชีวิตนะ เฮาก็ฮักศักดิ์ศรี เฮาก็ฮักตั๋วเฮา เขาก็เหมือนกั๋น ก็ฮักศักดิ์ศรี ฮักตั๋วเขา ฮัก แล้วก็กั๋วเหมือนกั๋น กั๋ว กั๋วต๋าย กั๋วเจ็บ กั๋วหยังเหมือนกั๋น เหมือนกั๋นหมดเนี่ย มันก็ฮู้ธรรมชาติของคนนะ ฮู้ธรรมชาติของตั๋วเฮา ตั๋วคนอื่นตวย มันก็เป๋นเหตุได้หันอกหันใจ๋กั๋น ได้เข้าจิตเข้าใจ๋กั๋น มันก็จะบ่โขดนะ สาเหตุตี้มันโขดก็เพราะว่ามันบ่มีสติ มาจากกิเลสนั่นเอง มันบังคับ มันเขหื้อเนาะ บางครั้งก็โขดด้วยความบ่ปอใจ๋ ไอ้ความบ่ปอใจ๋นี่ก็คือลูกน้องของความโขดนั่นแหละนะ ตี้เขาฮู้สึกว่าเขานั้นเอาเปรียบนะ เอานั้นเปรียบ ของว่าผลประโยชน์บ่ลงตั๋ว มึงเอาเปรียบเฮา มึงหยัง คดโกง อย่างประมาณนั้นน่ะ เลยโขดหื้อกั๋นนะ ว่าหื้อกั๋นนะ ว่าหั้นว่านี้ก็ทำเป๋นสาเหตุนึ่งทำหื้อเกิดความโขดนะ เมื่อเฮามาพิจารณาดีๆ นะ พิจารณาสั้นทีนะ พิจารณาดีๆ จะทำหื้อความโขดนั้นมันเริ่มจะห่างจากจิตจากใจ๋นะ แล้วก็หมั่นพิจารณา หมั่นแผ่เมตต๋าอย่างตี้กล่าวมานะ สัพเพ ญาตกา สัพเพ อญาตกา คนตี้เป๋นญาติก็ดี บ่เป๋นญาติก็ดี สัพเพ ญาตกา คนตี้ใช่ญาตินะ ตี้เป๋นญาติ อญาตกา คนตี้บ่เป๋นญาตินะ บ่เป๋นญาติเฮาก็ต๋ามนะ คนนี้บ่เป๋นญาติก็คือคนบ่เป๋นญาติตางสายโลหิตเนาะ บ่เป๋นญาติตางอยู่ร่วมกับประเทศกั๋นนะ แต่คนตี้บ่เป๋นญาติเนี่ย คือคนทั่วไปทั่วโลกนั่นแหละนะ แต่ถ้ามาพิจารณาคำสอนของพระพุทธเจ้าว่า คนตี้บ่เคยเป๋นปี้เป๋นน้องกั๋นเนี่ย บ่มีในโลก บ่เกยมีนะ ถ้ามาพิจารณาแบบนี้ก็จะได้นึกว่านะ เฮาบ่ใจ้เกิดจาติเดียว หลายจาตินะ อาจจะเกยเป๋นปี้เป๋นน้อง เกยเป๋นป้อเป๋นแม่กั๋นนะ มา ซึ่งมาคิดแบบนี้แล้วก็ มันก็ ความโขดก็จะห่างลง ห่างลง หายลง หายไปทีละน้อยละน้อยนะ เพราะว่าเฮาไปโขดหื้อใผอะ โขดหื้อญาติ ญาติคนนั้นอาจจะเกยเป๋นป้อเป๋นแม่ เกยเป๋น แม้แต่เกยเป๋นลูกเป๋นหลาน เป๋นป้อ เป๋นญาติเฮา ญาติสนิทชิดเชื้อ ทำหื้อจิตใจ๋ อารมณ์ตี้จะโขดเนี่ย มันก็จ๋างไปกำน้อยกำน้อยนะ ซึ่งเป๋นสิ่งตี้เฮาควรพิจารณานะ มาอู้เรื่องความ ก็โกธะ โดยเฉพาะคนตี้เป๋น เป๋นนักก๋านเมือง เป๋นผู้นำนะ เป๋นนักก๋านเมือง เป๋นผู้นำเนี่ย แต่ไปแสดงความโขด แสดงความบ่พอใจ๋นะ แสดงอีโก้ แสดงอหังกา มมังกา นะ ไม่รู้จักกูเลย กูเป็นใคร อย่างประมาณนั้นนะ นะ แม้แต่ตั๋วเก่าก็บ่ฮู้จักตั๋วเก่าเป๋นใผเนาะ ซึ่งก็เป๋นเรื่องตี้น่าตลกนะ ซึ่งส่วนนี้นักก๋านเมืองก็ต้องพิจารณา ต้องมีคุณธรรม คือความบ่โขดนะ คือเป๋นคนมีเมตต๋าแตนนะเนาะ มีเมตต๋า ฮักกั๋นหมด บ่เลือก บ่มีอคติ นี่ ในธรรมะของผู้บริหารก็ต้องบ่มีอคตินะ มีธรรม เปิ้นฮ้องว่าเป๋นธรรมาภิบาลนะ ธรรมาภิบาล ปกครองด้วยธรรมาภิบาล ไม่มีอคตินะ ไม่เอียง อคติแปลว่าเอียงเนาะ เอียง เอียงเพราะฮักนะ ฉันทาคติ โทสาคติ โมหาคติ ภยาคติเนี่ยนะ ลำเอียงเพราะรัก ลำเอียงเพราะโขด ลำเอียงเพราะหลง หรือว่าโมโหโมหะเนี่ยนะ ลำเอียงเพราะเมา ภยาคติ ลำเอียงเพราะกลัวนะ ลำเอียงเพราะรักนะ ลำเอียงเพราะฮักนะ เช่น ใผบ่ยกมือ บ่โหวตหื้อ จะบ่เป๋น จะบ่อะหยังอะ จะบ่หื้อเป๋นนาย บ่หื้อเป๋นรัฐมนตรีละ อย่างประมาณนั้นนะ เนี่ย ต๋ามหลักนี่ ผู้ตี้เป๋นผู้นำเนี่ย สามารถตั้งบุคคลตี้ทำงานนะ โดยตี้บ่ลำเอียงได้ แต่ธรรมชาติของคนก็มีลักษณะลำเอียงเกือบทุกคนนั่นแหละนะ เกือบทุกคน ยกเว้นพระอริยบุคคลนะ ตี้บ่มีอคติ พระอริยบุคคลมีโสดาบัน สกทาคามี อนาคามีนะ และพระอรหันต์สี่จำพวกนี้จะบ่มีอคติในจิตในใจ๋นะ ฉันทาคติ โทสาคติ โมหาคติ ภยาคตินะ คนทำก๋านทำงานเนี่ยมีนะ โทสาคตินะ ชอบโขดนะ มันก็ไปลำบาก เป๋นภาพลักษณ์ตี้บ่งามนะ มีนายกบางคนน่ะนะ ชอบขี้มิ่งขี้โขดนะ นักข่าวถามก็โขดละนะ นักข่าวแหย่น้อยแล้วก็โขดละนะ โขด อย่างนายพลบางคนนะ พลเอกบางคนนะ พลเอกบางคนนะ ไปทำร้ายนักข่าวนะ ข่มนะ ข่มใจ๋บ่ได้นะ ข่มอารมณ์บ่ได้ อารมณ์โขดเกิดแล้วระบายด้วยก๋านไปนะ ประทุษร้ายนักข่าว ไปตี๋ไปทุบ ไปแหย่เอามือไปนะ จะทำร้ายนั่นแหละนะ ซึ่งเสียภาพลักษณ์ บ่งบอกถึงอารมณ์นะ อารมณ์ผู้นำนะ ผู้ตี้เป๋นผู้นำเนี่ยมันขาดตั๋วนี้นะ ขาดตั๋วนี้นะ ฉะนั้นต้องข่มนะ ข่มจิตข่มใจ๋นะ ต้องมีธรรมะ ต้องบ่หื้อความโขดมันเกิด ถึงเกิดได้ก็ข่มไว้ บ่หื้อแสดงออกนะ ค่อยไปจัดก๋านนะ จัดก๋านด้วยธรรมะตี้ฮ้องว่าตบะ คือความเพียรไปเผามันออกนะ ตปะนะ ตปะคือเผานะ เผาความโขด เผาหยังนะ ตี้เป๋นธรรม คุณธรรมข้อตี้ต้นๆ ตี้ผ่านมานะ ต้องเผาไปตวยนะ เผาความโขดนะ ใผตี้เป๋นผู้นำได้ต้องหมั่นเพียรนะ เพียรเผาอกุศล เพียรเผาบาปตังหลายตี้จะเกิดขึ้นกับใจ๋นี่ ซึ่งอู้เรื่องธรรมะนี่ก็เป๋นเรื่องตี้มา เมื่อนำมาเปรียบเทียบ มาเป๋นบรรทัดฐานแล้วก็ปฏิบัติยากอยู่นะ หายากเนาะ นะ เพราะว่าคนเฮาก็เป๋นคนธรรมดา มนุษย์เดินดินกิ๋นข้าว นะ จะหื้อบ่โขดบ่หยังก็ลำบาก แต่ว่าถ้าคนตี้ฉลาดนะ ก็ต้องจัดก๋านความโขดหื้อแนบเนียน บ่แสดงออก อย่างนายกเศรษฐาเนี่ย เปิ้นก็จัดก๋านเรื่องความโขดได้พอสมควรนี่ หรือหลายๆ คน จัดก๋านความโขด บ่แสดงออกหื้อคนตังนอก หื้อนักข่าวได้ดูได้ชมนะ แต่ก็มาจัดก๋านตังนอกเอา ตังในตั๋วเก่าเอาเนาะ ข้อต่อมาตี้นักก๋านเมืองควรจะมีอวิหิงสานะ อวิหิงสาแปลว่าก๋านบ่เบียดบ่เบียน เบียดบัง เบียดเบียนนะ คนอื่น เบียดเบียนด้วยผลประโยชน์นะ เบียดเบียนตังเรื่องผลประโยชน์ เบียดเบียนเรื่องอัน แสดงออกถึงพฤติกรรมก๋านกระทำเนี่ยนะ ซึ่งจะทำหื้อภาพลักษณ์ บุคลิกเนี่ย มันบ่เปิงเหมาะสมกับความเป๋นผู้นำนี่ นำ อันผู้ ผู้ตี้เป๋นนักก๋านเมืองตี้ดีของอินเดียตี้อย่างเปิ้นฮ้องว่า เปิ้นเอาหลักอวิหิงสานะ อวิหิงสาในก๋านประท้วง ในก๋านทำหน้าตี้นะ ตี้จะทำก๋านเมือง ตี้จะบ่ใจ๊หลักก๋านเบียดเบียน แต่ใจ๊หลักของก๋านบ่เบียดเบียนแตนนะ อย่างตี้ไป เป๋นไปกระทบคนอื่น ไปกระเบียดเบียนคนอื่น จะเว้น ยกเว้นนะ คนตี้เป๋นผู้นำก็เช่นเดียวกั๋น จะนึกตลอดเวลาว่าเฮามาทำก๋านบ้านก๋านเมืองเนี่ย จะบ่ไปหื้อเป๋นผลกระทบ เป๋นก๋านเบียดเบียนกับประชาชนนะ ประชาชนตี้จะไปกระทบ เช่น ออกโครงก๋านแล้วไปเบียดเบียนคนส่วนใหญ่นะ ได้รับผลกระทบนี่ ถือว่าเป๋นโครงก๋านตี้เบียดเบียน เบียดเบียน โครงก๋านตี้เป๋นหิงสา วิหิงสา บ่มีอะนะ ทำหื้อเกิดความเดือดร้อน เกิดก๋านฟ้องร้องแหมนะ นี่ แต่ถ้าจะเบียดเบียนเพื่อผลประโยชน์ส่วนรวมส่วนหลาย ก็ต้องมีอะหยังอะ มีก๋านเวนคืน มีก๋านเยียวยาอย่างสมเนื้อ สมเนื้อนะ สมเหตุสมผล เช่น เปิ้นจะไปแป๋งเขื่อนกั้นน้ำกั๋นเนี่ยนะ คนส่วนนึ่งนะ ประชาชนส่วนนึ่งก็จะได้รับความเดือดร้อน ได้รับความเดือดร้อน แต่เมื่อมองหันความสำคัญคนส่วนหลายกว่าตี้จะได้ผลประโยชน์ตี้บ่เกิดก๋านกระทบจากก๋านน้ำท่วมก็อย่างกั๋นนั่นแหละ มันหลายกว่าคนตี้นั่น แต่ก็ต้องเยียวยาคนตี้จะอยู่ในเขตตี้จะแป๋งเขื่อน แป๋งกักเก็บกักน้ำเนี่ยนะ หื้อมันสมเหตุสมผลนะ ผลประโยชน์มันปอควรแล้วก็คงบ่มีปัญหานะ ตี้ตึงวันนี้มันก็เสียผลประโยชน์นะ มันบ่เปิงนะ ไปเบียดเบียน ถือว่าไปเบียดเบียนเปิ้นนะ เบียดเบียนเปิ้น ลักษณะนี้ก็เป๋นคุณธรรมตี้ผู้นำควรไปพินิจพิจารณาอยู่ ยึดหลักปฏิบัติไปตลอดนะ ข้อต่อมาข้อตี้เก้านี่คือขันติ ขันตินี่สำคัญมากนะ ขันติอดทนเนี่ยนะ อดทน โดยเฉพาะขันติ ความอดทนต่อกำอู้กำจ๋าคนเนี่ยนะ นักก๋านเมืองย่อมเป๋นขี้ปากคนนะ เป๋นขี้ปาก ผู้นำตังหลายย่อมเป๋นขี้ปากคนนะ ทำดีก็ว่าบ่ดีก็มีนะ ทำบ่ดีซ้ำฮ้ายนะ ยิ่งซ้ำเติมกั๋น ซ้ำเติมก็ต้องใช้ความอดทนนะ เพราะว่าเฮาเสียสละเวลา เสียสละประโยชน์ส่วนตั๋วมาทำงานเพื่อประโยชน์ส่วนรวมแล้วเหรอนะ ต้องอดทนเอานะ ยึดหลักเอาคำสอนของพระพุทธเจ้านะ หลักก๋าน คนแต่ก่อนมีความอดทนนะ โดยเฉพาะคนตี้เป๋นผู้นำ ระดับครอบครัวเป๋นป้อเป๋นแม่เนี่ยก็มีความอดทนสูงนะ เริ่มตั้งแต่เริ่มตกลงปลงใจ๋กั๋นนะ จะถือไม้เท้ายอดทองกระบองยอดเพชร แต่งงานแต่งก๋านกั๋นเนี่ยเนาะ อยู่ด้วยธรรมะข้อเนี้ย อดทนเนี่ยนะ อดทน อด อดมื้อกิ๋นมื้อนะ บางที บางครั้งอดมื้อไปกิ๋นแหมมื้อตี้สามนะ มื้อตี้สองนะ อดสองมื้อกิ๋นหนึ่งมื้อนะ อดสามมื้อกิ๋นหนึ่งมื้อนะ อดทน อดต่อความลำบากตรากตรำนะ ทำก๋านทำงานแต่ก่อน โอ้ นะ อะหยังเปิ้นว่า หลังสู้ฟ้าหน้าสู้ดินนะ เหงื่อนี่ไหลเหมือนกับน้ำ อาบแตนน้ำได้เหงื่อนะ เอาน้ำเหงื่ออาบแตนน้ำได้นะ เสื้อนี่เปียะหมดนะ เตี่ยวกางเกงเปียะหมด เพราะว่าสู้ก๋านสู้งาน สู้ด้วยความอดทน แต่คนปัจจุบันนี้อดทนน้อยนะศรัทธานะ ปลูกข้าวปลูกนาเนี่ย วันเดียวเสร็จนะ 3 วันน่ะเนาะ วันแรกนี่หว่านกล้า วันตี้สองปั่นปลูก วันตี้สองปลูก จะมีกี่ไฮ่ก็ต๋าม ปลูกเสร็จแล้ว จ้างกำแล้วเลยเนาะ ไฮ่ละปันป๋าย 1,300 1,400 1,500 นะ เพราะว่ามันบ่อดเหมือนคนแต่ก่อนจริงๆ เนี่ย บ่เอาแฮงทุบแฮงต๋ำแล้วนะ เพราะว่าหันคนอื่นมันแล้วโวยก็อยากจะแล้วโวยตวยนะ เอาไปมาทุนต้นทุนก็สูงแล้วเหรอ เพราะว่าไปจ้างหมดนะ ถ้าราคาข้าวบ่เถิงหมื่นนะ บ่เถิง 6-7,000 นี่คือว่าปุ๊ดตื่น ค่าปุ๋ยก็เป๋นพันแล้วนะ แต่ก่อนบ่ได้ค่าปุ๋ยบ่มีนี่เนาะ นะ หื้องัวหื้อควายไปขี้ใส่นา ขี้ใส่ต้งใส่นานี่ก็เป๋นปุ๋ยนะ ฟางบ่ต้องเผานะ เอาเป๋นปุ๋ยนะ ไถกลบเลยนี่นะ หญ้าก็บ่ต้องตัด บ่ต้องเผานะ เป๋นปุ๋ยนี่ มันก็เป๋นปุ๋ยธรรมชาติ ปุ๋ยอินทรีย์ แต่ในนี้ใจ๊ปุ๋ยเคมีก็แปงขึ้นนี่ เพราะความบ่ทน บ่อดบ่ทนน่ะนะ นะ แต่ก่อนอาตมายังได้เกยทำนาเลยนะ ศรัทธานะ ไถนาควายเล็กนี่นะ ตื่นเจ๊าตั้งแต่ตี 5 แล้วนะ ดังต๊บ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 นะ ควายนั้นก็เคยไถนะ ควายนะ เคยไถควาย นาควายอยู่นะ แต่ไถสักปี๋ 2 ปี๋ก็มาเป๋นรถเดินต๋ามนะ รถไถเดินต๋ามนะ ต๊บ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  แต่ก่อนโหนเลี้ยวนะ โหนเลี้ยวนะ แหมมาก็เป๋นบีบเลี้ยว โหนเลี้ยวนี่ต้องใจ๊ก๋ำลังนักนะ ต้องโหน ต้องใจ๊ก๋ำลังดึงหื้อมันเลี้ยว ตี้จะไปแจ่งคันนานะ นามันมีหลายปั้นหลายนั่นเนาะ นะ ไถไปไถมาก็ต้องเลี้ยว ต้องเลี้ยวนะ มันบ่เป๋นต้งใหญ่เหมือนกับตางภาคก๋างนะ ถ้าตางภาคก๋างนี่สบายนะ วิ่งไถกั๋นยังได้นะ ตางภาคก๋างนะ ใจ๊ความเร็วได้ แต่นั้นตางภาคเหนือของเฮานี่มันเป๋นนาแป๋งน้อยนะ งานพ่องสองงาน ไฮ่พ่องสองไฮ่พ่องนะ มันแป๋งบ่ใหญ่ ทำหื้อลำบากในก๋านไถนะ ไถคาดนะ โอ้ ใจ๊ก๋ำลังพอสมควรแหละ แต่ก่อน รู้จักความตุ๊กข์นะ รู้จักความอดทน เป๋นภูมิคุ้มกั๋นตี้สำคัญนะ มันฝึกมันฝนมานะ คือบ่ได้ก็อู้บ่ได้ แต่ว่าผ่านมาแล้ว ศรัทธา เรื่องความลำบากตรากตรำเนี่ย อาตมาเนี่ยนะ ผ่านมาหมด ความตุ๊กข์ความยาก แต่มาพิจารณาคนปัจจุบันเนี่ย เออ เขาบ่สู้เนาะ นะ บ่ใจ้ดูถูกคนปัจจุบันนี่นะ แต่ว่ามันมีนิสัย ฝึกนิสัยความบ่อดบ่ทนน่ะ มันก็เลย สิ่งตี้จะพึงได้มันก็เลยได้น้อย เช่น ผลผลิต ราคาข้าวแตนตี้จะตันนึ่งมันจะเหลือสัก 4-5,000 ก็บ่ได้ เหลือ 1,000-2,000 อ่ะ เมื่อมาคิดเป๋นค่าแรงเฮา มันก็บ่ได้หยังนะ เพราะว่าเฮาบ่ใจ๊ ก๋านเกษตรเหมือนแต่ก่อนนะ ทำงานปลูกแต่ก่อนเนี่ยเนาะ เป๋นเดือนก็มีละ บางคนเนี่ยเป๋นเดือนๆ เลยนะ เอามือเอาหยังกั๋นแต่ก่อนม่วนเนาะ แต่เดี๋ยวนี้บ่มีเอามือเอาหยังกั๋นละนะ บ่หันละภาพนั้น ใผเร็วเสร็จก็ถือว่าเก่งละ ก็เลยเป๋นเหตุทำหื้อต้นทุนสูงนะ ไฮ่นึ่งก็ 4-5 พันอย่างน้อยนะ ลงทุนนะ ก้าปุ๋ย ก้าพันธุ์ข้าว แต่ก่อนพันธุ์ข้าวบ่ได้ซื้อ เดี๋ยวนี้ก็ซื้อกั๋นนะ เอาฮวงใหญ่ๆ นั่นน่ะ อาตมาก็ยังเคยเก็บพันธุ์ข้าวไว้ ฮวงเม็ดดีๆ เม็ดเต็งๆ เอาเป๋นพันธุ์ข้าวอะนะ เอาเป๋นพันธุ์ข้าว แล้วก็เมื่อเอาเป๋นพันธุ์แล้วมันก็เกิดมาดี พันธุ์ก็ดีนะ ก้ามันก็ดีแข็งแรงนะ บ่เป๋นโรคเป๋นภัย เดี๋ยวนี้เป๋นโรคเป๋นภัยได้ง่ายนะ เดี๋ยวเป๋นนั้นเป๋นนี้ก็ต้องใช้ยามาบำรุงมารักษาโรคข้าวแหมนะ ใผตี้เป๋นคนได้ประโยชน์ส่วนนี้ก็คือพวกป้อก๊า ก๊ายานะ หอย ปูปลาเดี๋ยวนี้ต๋ายหมดนะ ยาฆ่าหอย ยาฆ่าแมลง ต๋ายหมด แม่ธรณีก็ต๋าย น้ำก็ต๋ายนะ แม่พระโพธิ์ศพก็ยังเกือบจะนะ เดี๋ยวนี้ฝึกหื้อเกยตั๋วนะ แม่พระโพธิ์ศพนะ ถ้าบ่ได้ใส่ปุ๋ยนี่บ่ใหญ่ละ บ่เขียวละ บ่เขียว บ่ นะ น้อยใจ๋บ่เขียว เลยเกยตั๋วนะ เป๋นเหตุทำหื้อต้นทุนสูงนะ ค่าใช้จ่าย ค่าใช้จ่ายสูง แล้วก็จะเหลือหยังนะ ทำนาปุ๊ดตื่นนะ ทำนาปุ๊ดตื่นนะ แต่มันก็บ่มีตางเลือกเนาะ ถ้าอยากจะได้ต้นทุนสูงขึ้นนะ ได้ค่าเงินสูงขึ้นก็ต้องลงทุนเองนะ ต้องเอาทุนคือแรงของเฮาเนี่ย สติปัญญาของเฮาเนี่ย ทำเหมือนแต่ก่อน แต่เดี๋ยวนี้คนรุ่นใหม่เปิ้นบ่ทำกั๋นแล้วเนาะ ท่านผู้ฟังตังหลาย ลูกรุ่นหลาน คนบ่าเดี่ยวเนี่ย เพราะว่ามันมองเป๋นเรื่องความตุ๊กข์เนี่ยนะ โอ้ อิบนะ ตุ๊กข์ มันก็เลยบ่มีใผทำนะ ทีนี้ลองคิดดู ถ้านาตังหลายบ่มีคนทำแล้วก็จะขายหมดแหละ เฮาจะไปทำก๋านทำงานหยังนะ มีอาชีพหยังนะ อาชีพหยัง แม้แต่อาชีพสวนเนาะ สวนลำไย สวนหยังเนี่ย เดี๋ยวนี้คนรุ่นใหม่ก็ยังบ่ทำกั๋นนะ คนรุ่น 50 อัพขึ้นน่ะ มาทำกั๋นนะ แต่เดี๋ยวนี้ก็ยังดีมีพวกนักกีฬา พวกดารานักร้องตังหลายนะ เปิ้นผันตั๋ว เปิ้นว่าก๋านร้องเพลง ก๋านร้องรำทำเพลงเนี่ยมันบ่ถาวร มีดังแล้วก็มียุบ มีดังมีดับได้ มันบ่ถาวร เปิ้นมาทำก๋านเกษตรกั๋นก็มี เช่น ไมค์ ภิรมย์พร ก็นะ อย่างดาราใผนะ ตี้มาปลูกทุเรียนนะ โอ้ เดี๋ยวนี้อาชีพรุ่งเรือง ซึ่งก็เป๋นส่วนนึ่งแต่บ่หลายนะ แต่ก็เริ่มแล้ว เริ่มกระแสหื้อคนรุ่นใหม่เนี่ย มาทำก๋านกสิกรรม เป๋นเกษตรพอเพียง แต่ก็ทำหื้อรวยนะ บ่ใจ้ว่าบ่รวยนะ รวยเป๋นเงินล้านก็มีนะ มีหลายทีเดียว แต่คนส่วนใหม่ คนส่วนใหญ่รุ่นใหม่เนี่ย เขาบ่สู้กั๋น หนักก็บ่เอา เบาก็บ่สู้นะ ทำหื้อมันเกยตั๋วนะ ก๋านตี้ทำก๋านนะ ทำก๋านทำงานหนักเนี่ย ถือว่าเป๋นก๋านออกก๋ำลังก๋าย เป๋นสิ่งตี้ได้พลังขึ้นในตั๋วนะ แข็งแรง สุขภาพแข็งแรง โรคภัยไข้เจ็บ มันบ่ถามหาละ แต่มันเป๋นผลประโยชน์ส่วนนั้น แต่คนว่ามันอิดมันหยัง โอ้ นะ อยากจะกิ๋นๆ นอนๆ ประมาณนั้น คนส่วนนึ่งเนี่ย ส่วนหลายทีเดียวละนะ เป๋นลักษณะนั้นน่ะ เลยทำหื้อความอดทนมันมีน้อยนะ มีน้อย บ่สู้นะ บ่สู้ บ่สู้นะ ถ้าสู้แล้วมันจะเป๋นผลดีไง เป๋นผลดี บ่ต้องไปเป๋นทาสใผ เดี๋ยวนี้เริ่มจะเป๋นทาสคนตี้อ่อนแอน่ะนะ เป๋นทาสของคน ทาสของเจ้านายตี้เฮาทำงานอยู่นั่นแหละ เขาสั่งหื้อทำอะหยังก็ต้องทำน่ะนะ ทำหื้อต่อไปเนี่ย มันจะ ไปลำบากนะ เพราะว่าเมืองไทยของเฮาเป๋นเมืองเกษตรกรนะ ส่วนนักส่วนหลายนะ จะไปทำอย่างอื่น มันก็เดี๋ยวนี้ล้นโลกแล้วนะ ผลิตภัณฑ์อย่างตังหลายตี้จะไปทำแข่งเขาอะ ทำ แป๋งรถแข่งก็แข่งเขาบ่ได้ แป๋งโทรศัพท์แข่ง แป๋งทีวีแข่ง ก็ตึงแป๋งสู้บ่ได้นะ สู้บ่ได้คน โดยเฉพาะคนไทย แป๋งพัดลม แป๋งพวกนี้เนี่ย แป๋งแอร์เนี่ย เดี๋ยวนี้คนจีนมาตี๋ตลาดละ นั่น นะ เพราะเขาฮู้ว่า เมืองไทยมีต้นทุนสูงกว่าอะหยังกว่านะ เอาไปเอามาเนี่ย คนตี้ทำธุรกิจเรื่องอุตสาหกรรมตังหลายจะไปลำบากนะ เพราะว่าทั่วโลกมันก็เต๋มหมดแล้วนะ จะแป๋งรถมาขายนะ รถก็ขายลำบากละนะ ยอดลดทุกปี๋ทุกปี๋นะ ยอดลดทุกปี๋ สู้เฮาผลิตข้าวเนี่ยไปขายเนี่ยนะ มันกิ๋นได้นะ มันกิ๋นได้นะ ขายได้นะ ผลิตภัณฑ์ตางก๋านเกษตรตังหลายเนี่ย ถ้ากิ๋นบ่ได้ก็เฮาก็กิ๋นเองนะเนาะ เหลือก็กิ๋นเองนี่ มีผักมีหยัง ทรัพย์สิน สินมีในน้ำนะ ปลาในน้ำ ในน้ำมีปลา ในนามีข้าวเนี่ย ถือว่าเป๋นความโชคดีของเมืองไทยแล้วนะ แต่เฮาเดี๋ยวนี้เริ่มขาดความอดทนนะ บ่ใจ้เริ่มแล้ว มีหลายคนแล้ว ขาดความอดทน เรื่องราวความลำบากตรากตรำมันสร้างนิสัยตี้ขี้คร้านขี้เกียจนะ ขี้เกียจนะ อย่างอาตมาตี้วัดสันอมก็สอนหื้อเรื่อง แม้แต่ก๋านบิณฑบาตเนี่ยจะเป๋นกิจวัตรประจ๋ำวันของตุ๊เจ้านะ ควรตี้จะรักษา บ่ควรขี้คร้านไปบิณฑ บางตี้บางแห่งศรัทธาฮักตุ๊เจ้า บ่ใค่หื้อตุ๊เจ้าไปบิณฑบาตนะ บ่หื้อตุ๊เจ้าบิณฑบาตนะ ไปส่งข้าว ไปส่งข้าวมื้อข้าวหยังก็แล้วแต่ละนะ ก็ทำหื้อสร้างนิสัยหื้อตุ๊เจ้าขี้คร้านนะ ศรัทธา อันนี้บ่กระทบ อาจจะกระทบครูบาอาจ๋ารย์บางรูป มันก็บางรูปเปิ้นมีบารมีเนาะ เปิ้น ศรัทธาฮัก ศรัทธามีความเคารพสักการะ บ่หื้อตุ๊เจ้าลำบากนะ อยากจะหื้ออยู่วัดนี่แหละ จะเอาข้าวมาส่งเอง บ่ต้องไปลำบากต้องบิณนะ แต่บิณฑบาตนี่เป๋นหน้าตี้ เป๋นกิจวัตรประจ๋ำวันของพระสงฆ์องค์เจ้านะ มีบางรูปเปิ้นเตียวบ่ได้ก็ยังไปรถเข็นรถอันนั้นก็มีนะ เพราะเปิ้นฮักษาวัตรข้อวัตรปฏิบัตินะ บ่ใจ้ว่าไปบ่มีข้าวกิ๋นหยังนะ แต่ว่าเปิ้นฮักษานะ เถิงอยู่วัดก็ได้กิ๋นได้ฉันนะ ศรัทธา แต่ว่าเปิ้นฮักษาจารีต บ่ทำหื้อ มันจะเป๋นปุกนิสัยขี้คร้าน ศรัทธา ขี้คร้าน ขี้คร้านสวดมนต์ ขี้คร้านหยังประมาณนั้นน่ะ ต้องหื้อมี ฝึกหื้อมีความขยันหมั่นเพียร หื้ออด หื้ออด หื้อทนนะ เช่น สอนหื้อตุ๊เจ้าฮู้จักอด ก็เช่น สอนหื้อฉันบ่หื้อเกิน เตี้ยงเกินไป เตี้ยงแล้วนะ บ่ายโมงอะ ฉันนะ ตึกหั้นนะ นอกหั้นต้องเอาหื้ออดเอานะ อดทนเอา บ่ต้องไปกิ๋นสามเวลาอย่างศรัทธาญาติโยมนะ บ่ต้องไปฉันไปกิ๋น นี่ก็เป๋นนิสัยตี้สอนหื้ออดนะ หื้อเตียวบิณฑบาตนี่ก็อดนะ อดทน เป๋นก๋านเดินจงกรมไปในตั๋วนะ อดทน แล้วก็ตี้สำคัญมันเป๋นผลดีต่อสุขภาพนะ ต่อสุขภาพร่างกายนะ เจ็บเป๋นเอ็นอุ่นเล็กๆ น้อยๆ บ่ต้องมีละนะ จะเป๋นโรคโควิด เป๋นโรคหวัด โรคไอเนี่ยนะ มันจ้วยได้นะ เช่นก๋านฝึก เช่น สอนหื้อตุ๊เจ้าบ่ต้องนะ ถ้าบ่ไปไหนแต๊ก็หื้อบริหารก๋าย ด้วยก๋านสูดลมหายใจ๋ อานาปานสติเนี่ย ศรัทธา ก็เป๋นก๋านฝึกนะ เป๋นผลดีต่อสุขภาพร่างกายนะ สูดลมหายใจ๋ เอาอากาศบริสุทธิ์เข้าไปลึกๆ เนี่ย ก็เป๋นผลดีต่อสุขภาพร่างกายนะ ต่อสุขภาพร่างกายนะ ธรรมะของพุทธเจ้าเนี่ยเป๋นผลดีหมดนะ นี่อู้เรื่องความอดทนขันติของผู้นำ ขันติเนี่ยก็เป๋นธรรมะของทุกคนนั่นแหละนะ ทุกคน แต่ก็เป๋นข้อเด่นของคนตี้เป๋นผู้นำ นะ ผู้นำประเทศ ผู้นำจังหวัด ผู้นำอำเภอ ผู้นำ นะ ตำบล ผู้นำหมู่บ้าน นี่ ผู้นำครอบครัว นี่ มีคุณธรรม 10 ประก๋าน ศรัทธา มีคุณธรรม 10 ประก๋าน นะ มีคุณธรรม 10 ประก๋าน ประก๋านตี้ 10 ประก๋านตี้ 9 ยังอู้บ่เสี้ยงเนาะ ขันตินี่มีสี่อย่าง อดทนต่อความลำบาก อดทนต่อทุกขเวทนา นะ ต่อเจ็บเป๋นเอ็นอุ่น นะ บางคนเนี่ย เจ็บเล็กน้อยก็ค้างโอะค้างโอยละนะ บ่อดบ่ทนนะ บางคนเก็บอารมณ์ได้ บ่ไปครวญครางนะ บางคนอยู่ตี้โฮงยาเนี่ย โอ้ย ค้างโอะค้างโอย บางครั้งเป๋นกิริยาตี้มันทำหื้อคนอื่นตี้อยู่ใก้ๆ เคียงรำคาญโดยนะ รำคาญนะ แต่ตี้บ่ค้างก็ได้เนี่ยนะ แต่มันเป๋นนิสัยเหียแล้วนะ คือฝึกจ๋นเป๋นนิสัยบ่อดบ่ทนนะ บ่อดบ่ทน อันนี้บ่ได้ว่าคนเจ็บคนไข้นะ แต่ว่าลองพิจารณาดีๆ เอ้ย มันเป๋นนิสัยเฮาเลย คนอื่นเป๋นเปิ้นยังบ่ค้าง ก็อยู่ใก้ๆ กั๋นเปิ้นก็เจ็บเหมือนกั๋นนะ แต่เฮาเป๋นหยังค้าง เป๋นหยังโอะโอย นี่ ก็ต้องดูตั๋วเก่า ต้องดูคนอื่นตวย นี่ ถ้าใผทนได้คนนั้นจื้อว่ามีขันติ นะ เจ็บเป๋นแล้วบ่เจ็บบ่ค้าง บ่แสดงอาก๋านหื้อคนอื่นได้ฮู้ แต่เพียงบอกฮู้ว่า เออ เป๋นอันนี้ เป๋นอันนี้ ไปหาหมอแล้วเน่อ ประมาณนั้นนะ นะ บ่ต้องไปแสดงหื้อคนหันอกหันใจ๋หรอก นะ มันเป๋นผลดีตี้เฮาฝึกแล้ว ความเจ็บนั้นมันก็จะก๊านเฮาไป นะ ก๊านเฮาไป เช่นเวลาคนปฏิบัติธรรมนี่ก็เป๋นก๋านฝึกความอดทนนะ ศรัทธา นั่งมันเมินเนี่ย เนี่ยก็เป๋นก๋านวัดความอดทนเหรอ บางคนนั่งได้เป๋นชั่วโมงชั่วโมงเนี่ย แสดงว่าเปิ้นมีขันติธรรมนะ ขาตี้มันเหน็บกิ๋นเนี่ย จ๋นฮ้อนจ๋นเหมือนกระดูกจะปุดจะขาดจากกั๋นเนี่ย เปิ้นทนได้ เปิ้นบ่อิบ่โอยหยังเนี่ย เป๋นก๋านฝึกเนี่ยนะ ใผผ่านตั๊ดนั้นได้แสดงว่าคนนั้นมีขันติธรรมนะ ได้ขันติธรรมนะ บ่ขี้จ่ม บ่ขี้บ่นนะ บางคนนั่งก็โอย ลุกก็โอย นะ นั่งก็โอย ลุกก็โอย เพราะว่ามันบ่ได้ฝึกความอดทนนะ บ่ได้ฝึกความอดทน อดทนต่อความลำบาก อดทนต่ออำนาจ ต่อกำอู้กำจ๋า ต่อความเจ็บใจ๋ อดทนต่อความเจ็บใจ๋นะ กำอู้กำจ๋านี่มันเป๋นกำอู้ตี้บ่มีรูปร่าง แต่เหมือนกับอาวุธร้ายแรงนะ อาวุธร้ายแรงตี้มีความคม แตงหูคนไปทะลุใจ๋คนปู้นน่ะนะ แตงหูคนทะลุใจ๋คนเลยนะ มันเจ็บ แล้วนึกเมื่อใดก็เจ็บเมื่อนั้นนะ ถ้าใผทนกำอู้กำจ๋าคนตี้นินทาว่าด่านะ หรือว่าแจ้งหยังก็ต๋ามนะ ทนได้ ยิ้มได้เนี่ย คนนั้นสุดยอดนะ เป๋นพระอริยบุคคลเลยแหละนะ บ่โต้บ่ตอบนี่นะ ยิ้มได้เนี่ย คนตี้ด่าตี้ว่านะ มันจะปิ๊กไปหาคนนั้นน่ะ ปิ๊กไปหาคนด่าคนว่านั่นน่ะ นะ เกยมีสมัยตี้พุทธเจ้ายังทรงพระชนม์อยู่เนี่ย มีพราหมณ์คนนึ่งมาว่ามาด่านะ ด่าเสียๆ หายๆ ละนะ พระองค์ก็ถามพราหมณ์คนนั้นว่า พราหมณ์ ท่านมีญาติก่อนะ มีญาติอยู่ไก๋ ถ้าญาติมาเยี่ยมท่านน่ะ ท่านจะหาข้าวหาป๋ามาหื้อก่อ หามาหื้อก่า แล้วถ้าญาติท่านบ่กิ๋นข้าวอะ ตี้ท่านหามาหื้อน่ะ บ่กิ๋นข้าวกิ๋นน้ำตี้ท่านหามาหื้อน่ะ ข้าวน้ำนั้นจะตกเป๋นของใผนะ พราหมณ์นั้นก็ตอบว่า ก็ตกเป๋นของข้าพเจ้านะก่า ฉันใดก็ฉันนั้นน่ะ กำอู้ตี้ท่านมอบหื้อเฮาเนี่ย เฮาบ่ฮับนะ กำอู้กำด่าตังหลาย เฮาบ่ฮับนะ มันก็ตกเป๋นของท่านแม่นก่อ พราหมณ์นั้นก็เถิงบางอ้อ โอ้ แต่พระองค์บ่ฮับ มันก็ตกมาหาเฮา นี่ มันเป๋นข้อนึ่งตี้เฮาได้ ระลึกนึกถึงยามตี้คนด่าก็นึกนะ นึกถึงเรื่องราวตี้เกิดขึ้น นางมาคันธิยานะ ก็จ้างคนด่านะ จ้างคนด่า จ้างด่าตัง 10 ประก๋าน นี่ก็เวรกรรมก็ถูกแผ่นดินสรุป แผ่นดินหุบ เนี่ย บาปกรรมของนางมาคันธิยา ถูกไฟเผาตังเป๋นเลย ถูกไถตังเป๋น นะ พระราชาพระเจ้าอุเทน นางจิญจมาณวิกาก็ใส่ร้ายพระพุทธเจ้าว่า ไปมีเพศสัมพันธ์กั๋นจ๋นมีลูกมีเต้า ว่าท่ามกลางคนหลายๆ นะ ในตี้สุดความจริงก็ปรากฏขึ้นในท่ามกลางนั้นนะ ตี้นางแป๋ง เอาหยังแป๋งเป๋นมนๆ คล้ายๆ คนมาร มีต๊อง มี ใก้จะคลอดแล้วนะ มันหลุดจากนั้นพอดี มีหนูตั๋วนึ่งไปขบนะ คงทนบ่ได้หนูตั๋วนั้นเนาะ ว่า เอ๊ะ ย่านี่มันด่ามาว่าพระพุทธเจ้านะ ก็เลยขึ้นไปขบนะ มีเตวดานะแป๋งร่างเป๋นหนูไปขบ อันตี้สายมัดผ้าตี้มนๆ นะ นะ ตี้มัดผ้ามนๆ เป๋นคล้ายๆ คนต๊อง หลุดลงนะ พอดีมันแข็งนะ ตุ๊บหัวแม่มือ หัวแม่ตี๋นนะ ตุ๊บหัวแม่ตี๋นนางจิญจมาณวิกานะ คนตังหลายฮู้ความจริง โอ้ อีย่านี่มันมาใส่ร้ายพุทธเจ้าแล้วนะ ปากั๋นเอาไม้เอาหยังเขวี้ยงปา จ๋นนางนี้หัวแตกหัวโนนะ พุทธเจ้าก็สั่งห้ามนะ ปอแล้วละนะ จะไปนั่งนางนะ เวรกรรมมันเจอกับนางแล้วนะ จะหื้อนางได้ฮับเองนะ นางก็สำนึกตั๋ว โอ้ เฮาได้ประทุษร้ายต่อคนตี้บ่ทุษร้าย พระพุทธเจ้านะ เถิงกระนั้นผลของกรรมยังบ่หมดบ่เสี้ยงนะ นางออกไปก็โดนถูกแผ่นดินสรุปนะ จ๋นเสียชีวิตจ๋นต๋าย นี่คนตี้ทนต่อกำอู้ของคนเนี่ย มีบุคคลคนแรกตี้เป๋นแบบอย่างก็คือพระพุทธเจ้า คนตี้ฟังอยู่ใก้ๆ พระพุทธเจ้าก็มีพระอานนท์เป๋นต้นเนี่ย ทนฟังบ่ได้นะ เพราะว่าสมัยนั้นพระอานนท์ยังบ่บรรลุเป๋นพระอรหันต์เนาะ ก็ยังมีสิ่งตี้มากระทบยังทนลำบากอยู่นะ กระทบจิตใจ๋ทนลำบากทนบ่ได้นั่นแหละนะ แต่พระอรหันต์นี่ทนได้ ทนได้ ฉะนั้น คนตี้เป๋นผู้นำเนี่ยต้องทนนะ ทนกำว่ากำด่ากำแช่งเนี่ย ก็มีช่วงนึ่งตี้มีนักก๋านเมืองคนนึ่ง เปิ้นบ่โต้ตอบดัก ใผว่าหยังก็ดักนะ เอาไปมามันก็เงียบไปเองอะเนาะ คนตี้ว่ามันขี้คร้านว่า มันว่ามันอิดอะนะ คงจะอิด พุทธเจ้าก็ว่าแล้ว มันว่าบ่เกิน 7 วันอะ มันด่าบ่เกิน 7 วันนะ เดี๋ยวมันก็อิดเอง แต่ละนะ วันเดียวก็อิดแล้วนะ เพราะว่าใจ๊ลมนักอะนะ คนว่าคนด่ากั๋นนะ นะ ก็พิจารณา เมื่อถูกคนด่าก็ใจ๊สติระลึกนึกเถิงตี้เหตุก๋ารณ์ของพุทธเจ้านะเนาะ เหตุก๋ารณ์ของพุทธเจ้า ใผถูกคนด่าคนว่านะ โดยเฉพาะนักก๋านเมืองผู้นำตังหลาย ถูกคนว่าคนด่า ก็อดเอาทนเอานะ ก็จะรอดพ้นด้วยขันติธรรมนะ มันตึงดีนะ เปิ้นว่าความสงบย่อมสยบความเคลื่อนไหว ความสงบย่อมสยบความเคลื่อนไหว บ่อู้บ่จ๋าหยังสักอย่างเนี่ยนะ มันตึงจบละนะ อย่างนายกเศรษฐาวันนั้นเขาสัมภาษณ์น่ะ บ่อู้บ่จ๋าหยัง ยิ้มอย่างเดียวนะ นักข่าวก็หมดกำอู้กำถามละนะ จบไปเนี่ย ถ้ามีกำอู้กำจ๋าว่าไปว่ามาก็จะเป๋นเรื่องเป๋นราวเป๋นดราม่าหั้นละเนาะ นี่ถือว่าเป๋นผู้ฉลาดในก๋านมีขันติ ความอดนะ อดทนต่อกำอู้กำจ๋าคน ก็ต่อกำว่ากำด่ากำนินทา แม้แต่กำสรรเสริญก็ต้องใช้กำอดนะ บางที บางครั้งเนี่ย คนสรรเสริญไปก็เหมือนลอย คนตี้ถูกสรรเสริญลอยเนาะ เยินยอสรรเสริญเนี่ย ชื่นชมเนี่ยนะ บางครั้งเป๋นผลร้าย เป๋นผลร้ายกว่า เป๋นผลร้ายกว่าคำด่าก่อนละ ความสรรเสริญเนี่ย ศรัทธา จะได้จะว่าอั้น เพราะว่า มันจะทำหื้อเฮาหลง หลงระเริงกำนั้นน่ะ นะ ทำหื้อประมาท นะ ก็มีหลายๆ คนตี้เป๋นนายคนเนี่ยเนาะ ถูกลูกน้องชื่นชมจ๋นหลงตั๋วว่า เออ มันดีอย่างเขาว่าเนี่ยนะ จริงมันบ่ดี เขาชื่นชมเพื่อหื้อได้ยศได้ตำแหน่ง หื้อได้ก๋านได้งาน ได้เงินเดือนสูงๆ เนี่ย คล้ายๆ เลียน่ะนะ เลีย เปิ้นฮ้องเลียเนาะ ภาษานะ จึงทำหื้อเป๋นผลเสียนะ ฉะนั้นเวลาเจอคำด่าก็ดี คำนินสรรเสริญก็ดี มันก็ต้องฟังไว้ ชั่งไว้ อย่าไปฟัง ใช้อารมณ์ แต่ใช้เหตุใช้ผล นี่ คนเป๋นผู้นำมีลักษณะนั้น นะ อย่างอาตมานี่ก็เป๋นคนขี้นิ่งไง ศรัทธา แต่นึกถึงคำสอนของพุทธเจ้าเนี่ย โอ้ มันก็ใจ๊ได้ ใจ๊ผลได้ผลเลย เนี่ย นึกถึง เมื่อมีคนชม คนด่า คนว่าเนี่ย นึกถึงพุทธเจ้าทันทีเลย เอาพุทธเจ้าเป๋นสาระ เป๋นตี้เปิ้งเลยนะ นึกถึง นะ เหตุการณ์ต่างๆ ตี้เฮาได้ศึกษามาเนี่ย มันก็จะได้ มันได้ประโยชน์นะ มันได้ประโยชน์ ได้ผลดีกับเฮา นะ เฮาก็บ่ต้องเสียสุขภาพจิต เสียสุขภาพจิตกับมัน ไปใส่ใจ๋มัน นะ ปล่อยวาง นะ ปล่อยวาง จริงแต่ก่อนเนี่ยถ้าเป๋นวัยรุ่น โอ้ ขึ้นทันทีนะ ขึ้นมิ่งหน้าดำหน้าแดง แต่พอบวชมาแล้วมาศึกษาธรรมะคำสอนของพุทธเจ้าเนี่ย ได้ผล ได้ประโยชน์นะ ได้ประโยชน์มากเลยนะ ถ้าบ่มีคำสอนพุทธเจ้านี่จะไปเปิ้งอย่างตี้ไหน ก็ละกึ๊ดหาย ลำบากอยู่เนี่ย โดยเฉพาะเปิ้งขันติธรรมตี้พุทธเจ้าได้สอนไว้เนี่ย โอ้ สุดยอด ต้านผู้ฟัง โดยเฉพาะคนเป๋นผู้นำเนาะ บ่ว่าจะเป๋นนำในตางใดก็ต๋ามเนี่ย ต้องมีขันติ ขันติข้อสุดท้ายก็คือมีขันติต่อ มีอดทนต่ออำนาจกิเลส นี่ อำนาจกิเลสก็คือความโลภ ความโกรธ ความหลง คนตี้เป๋นผู้นำเนี่ย ถ้าความโลภบ่ครอบงำ นะ โอ้ งบประมาณอันนี้เฮาจะกิ๋นกี่เปอร์เซ็นต์นี่เนาะ นี่ ความโลภครอบงำจิตใจ๋ นะ ความหายนะ เส้นตางหายนะก็จะเกิดขึ้นแล้ว เพราะว่า นะ ถูกความโลภครอบงำจิตใจ๋ นะ บ่อดบ่ทน อดทนบ่ได้ หันลาภก้อนโต นะ หันลาภก้อนโต อย่างเปิ้นเกยเล่าว่าอันฤๅษี ฤๅษีอะหยังก็ ตี้มีไม้เท้าศักดิ์สิทธิ์อะนะ ฤๅษี มีเตวดาจะมอบไม้เท้าศักดิ์สิทธิ์หื้อ นะ ก็จะไปขอหื้อเตวดาเสกเอาไม้เท้านั้นเสกสิ่งตี้ต้องก๋าน ต้องปรารถนาอยากจะได้หยังก็ได้ ก็จี้ไป นะ อยากจะได้เงินก็จี้เงิน นะ พระฤๅษีก็จี้ไปหลายๆ อย่าง นะ เป๋นเพชร เป๋นพลอย เป๋นเงินทอง เม็ดจินดาหมด นะ แต่ก็ยังบ่เปิงใจ๋ นะ เตวดาถามก็ ท่านอยากจะได้หยัง อยากจะได้ไม้เท้าของเตวดานั่นนะ นะ เพราะว่ามันต้องก๋านหยังก็ได้หมดนะ เตวดานั้นก็เลยผิดหวัง ผิดหวังกับฤๅษีต๋นนี้ตี้กึ๊ดว่าน่าจะเป๋นผู้มีศีลมีธรรม บ่มีความโลภในจิตในใจ๋ แต่ซ้ำฮ้ายกว่าคนอื่น คนอื่นนี่เสกหยังก็ปอละ เออ เปิงอกเปิงใจ๋ละนะ เสกหินหื้อเป๋นทองก็ เออ ขอบคุณเตวดา เสกต้นไม้หื้อเป๋น นะ เพชรนิลจินดาก็เปิงอกเปิงใจ๋ละ ได้ละนะ เสกหื้อโรคฮ้ายก็เปิงอกเปิงใจ๋ แต่มาเจอ นะ ฤๅษีบำเพ็ญเพียรทั้งหลาย กึ๊ดว่าจะเป๋นพระอริยบุคคล เป๋นผู้บ่มีขี้โลภแล้วนะ ซ้ำโลภนักกว่าเปิ้นน่ะนะ นะ ซ้ำโลภนักกว่าเปิ้น นะ อยากจะได้ไม้เท้ามาจี้ ต้องก๋านอะหยังก็จี้ได้หมด นี่ ความโลภของคนตี้เป๋นผู้นำเนี่ย ลักษณะอยากจะได้ไม้เท้าก่อ อยากจะได้ไม้เท้าไหม นี่ ถ้าบ่อยากก็แสดงว่าคุณมีอุดมคตินะ มีอุดมคติ ไม่มีความโลภครอบงำนะ ความโลภ ความโขดนี่ ตะกี้ได้อู้เรื่องความโขดแล้วเนาะ นะ ความโขด ความโขดครอบงำนะ ก็อดทนได้นะ ความหลง ความเมา บางครั้งก็เมาในยศในตำแหน่ง ข้าเป๋นนายก ข้าเป๋นผู้นำนะ เป๋นนั่นเป๋นนี่ ซึ่งบางครั้งเนี่ย คนตี้เมาในยศในตำแหน่งเนี่ย บางครั้งเนี่ย มันเพลินไปเนาะ มันลืมตั๋วไปนะ มันขาดสติอะนะ ขาดสตินะ ขาดสติทำหื้อเพลินนะ ทำหื้อเพลิน ทำหื้อเพลิน บางครั้งเพลินไปแล้วก็หลงนะ หลงตางไปอะเนาะ หลงตาง เปิ้นเสนอนั้น ทำงานตี้เป๋นประโยชน์ต่อสังคม เป๋นนะ เป๋นสิ่งตี้ถูกต้อง ก็บ่หันตวย เพราะว่ามีบางคนเสนอนะ ได้ผลประโยชน์นักกว่านั้น ก็ไปเมากับคนนั้น ทำหื้อประเทศชาติเสียหายนะ ผลประโยชน์ประเทศชาติเสียหาย เพราะว่าความหลงความเมานะ ในยศในตำแหน่ง บ้าอำนาจอย่างไปตวย เฮามีอำนาจนี้จะทำอันนั้นทำนี้ต๋ามตวยใจ๋ตั๋วเก่า โดยบ่นึกเถิงคนอื่นเนี่ย เพราะว่าเมาในตำแหน่งนะ เมาในตำแหน่ง จึงเป๋นสิ่งตี้ผู้นำควรระวังนะ ผู้นำควรระวัง อย่าเมายศเมาตำแหน่ง ต้องอดทนเอาเวลามันเกิด อย่าหื้อมันเกิดขึ้นในจิตในใจ๋ นี่ ระมัดระวัง นี่ อันนี้ก็ยากอยู่นะศรัทธา คนตี้มีความอดทนระดับนั้นนะ ยิ่งเป๋นปรมัตถบารมีนะ ขันติสุดยอดแล้วนะ นะ ยิ่งยากนะ ยากตี้ผู้นำหลายๆ คนจะมี เพราะว่าคนทั่วไปบ่ใจ้พระอรหันต์ มีบางคนว่า อยากจะได้พระ อยากจะได้นายกเป๋นผู้มีทศพิธราชธรรม ก็เอาตุ๊เจ้าน่ะก็ไปเป๋น หรือว่าเอาพระอริยบุคคลน่ะก็ เปิ้นเถิงจะมีครบ นะ ก็น่าคิดเหมือนกั๋นเนาะ นะ อย่างมีแนวคิดของหลวงพ่อเจ้าสำนักสันติอโศกนะ เปิ้นจะเล่นก๋านเมืองว่า ก๋านเมืองต้องมีธรรมะ ก็ในหลักก๋านแล้วก็ถูกของท่านแหละนะ แต่ว่าท่านไปก้าวก่าย คล้ายๆ ว่าไปก้าวก่ายนะ จะเอาตั๋วเก่านี่ไปมีส่วนมีหยังนะ คือจะไปเล่นก๋านเมืองแตนน่ะ ประมาณนั้นนะ มันก็ดูบ่สมกับสมณสารูปเนาะ ก๋านหื้อคำแนะนำนี่ถูกได้อยู่นะ ตุ๊เจ้า แต่จะไปเล่นเองมันก็ต้องถอดจีวรก่อนเถิงจะเปิงนะ นะ ต้องถอดจีวร ถอดสบงจีวรก่อน จะไปเล่นเองเลย เล่นเองนะ เสนอตั๋วเลยเนาะ นะ อย่างเช่นพระบางรูปบางองค์อยากจะเป๋น ส.ส. อยากเป๋นหยัง ไปเลย สึกเลย สึกไปเล่นเองเลยนะ จะได้มีคุณภาพนะ ถ้ามีคุณธรรมอย่างตี้เฮามีอุดมการณ์อยู่นะ อาจจะได้ดีก็ได้เนาะ มีตุ๊เจ้า มีหนาน มีผู้ตี้มีคุณธรรมเต็มเปี่ยมอยู่ในจิตในใจ๋ ในจิตปุ๋มนี่นะ นะ จะทำหื้อก๋านเมืองดีขึ้นนะ บ่มีทุจริตคอร์รัปชัน เพราะว่ามีธรรมะอบรมจิตใจ๋อยู่ตลอดเวลานะ สึกไปแล้วนะ ก็ดีแล้วนะ ถ้ามีอันนายกเป๋นหนานมาก่อนเนาะ บวชมาเมินนี่นะ จะยึดหลักธรรมะของพระพุทธเจ้าเนี่ย ก็จะได้บุคคลตี้ฮ้องว่ามีทศพิธนะ ทศพิธนะ ทศธรรมนะ ทศพิธราชธรรมเนี่ยนะ ธรรมะ 10 ประก๋านเนี่ย เฮายังได้เก้าอยู่ ยังขาดแหมนึ่งเนาะ ข้อสุดท้าย อวิโรธนังนะ อวิโรธนังคือบ่ผิดบ่เพี้ยน อันเกย อาตมาเกยได้ยินกำว่าวิโรจน์พิโรธนะ ฟ้าพิโรธ ฟ้าพิโรธ ฟ้าผ่า เวลาฝนตกเนาะ ฟ้าพิโรธ เอ๊ะ พิโรธตั๋วเดียวกั๋นนี่นะ ฟ้ามันบ่เปิงอกเปิงใจ๋ ฟ้ามันใช้ความรุนแรงนะ ใช้อารมณ์ ใช้อารมณ์ บ่ใช้เหตุผล บ่ใช้หลักก๋านนะ มันผิดหลักผิดก๋านเนี่ย บ่ยึดหลัก บ่ยึดธรรมะนั่นเองนะ คนตี้ใช้อารมณ์เนี่ย ใช้อารมณ์ เช่นฟ้าพิโรธเนี่ย คนเป๋นผู้นำบ่ต้องใช้อารมณ์นะ ถ้าใช้อารมณ์นี่ก็ นะ เอาอารมณ์ตั๋วเก่าว่า นะ ก็อาจจะไปลำบากไปบ่รอด เพราะว่าใช้อารมณ์ ต้องยึดในหลักความถูกต้องดีงาม วัฒนธรรมประเพณีต่างๆ ต่างๆ ก็ต้องยึด บ่ใจ้ว่าเอา นะ สิ่งตี้ตั๋วเก่าว่า บ่เอาความถูกต้องว่า นะ เอาความถูกต้อง เอาความดีงาม ตี้บางครั้งสิ่งตี้มันอาจจะเก่า อาจจะโบราณ แต่ว่ามันเป๋นหลัก เป๋นเหตุ เป๋นผล เป๋นสิ่งตี้ดีงาม ก็ควรยึดหลักนะ โดยเฉพาะวัฒนธรรมต่างๆ ตี้จะนำคนหื้อพัฒนาคนหื้อเจริญ ก็ต้องยึดหลักนั้นไว้นะ บ่ใจ้ไป อะหยังอะ ไปปฏิวัติ ไป นะ ยกเลิก โดยตี้เอาจิตใจ๋ตั๋วเก่าว่า นะ มันก็จะทำหื้อเกิดก๋านต่อต้าน เกิดมีปัญหา นะ เพราะบางสิ่งบางอย่างตี้ สิ่งตี้มันถูกต้องเนี่ย มันเป๋นหลักของก๋านดำเนินชีวิตของคนอยู่แล้วนะ เป๋นหลักของสังคมอยู่แล้ว แต่เฮาไปเอาหลักกูเนี่ย บ่เอาหลักก๋านเนี่ย หลักความถูกต้องเนี่ย เอาหลักกูว่าเนี่ย เขาก็จะใส่ร้ายว่าระบอบนั้นระบอบนี้ เจ้นเกยเขาใส่ ว่ากล่าวว่าระบอบทักษิณ ระบอบอันนั้น ระบอบอันนี้ นี่ ซึ่งก็จะเป๋นเหตุทำหื้อดำเนินก๋านดำเนินงาน ทำงานในเป๋นผู้นำลำบาก ก็ต้องยึดหลักความถูกต้องเป๋นหลักนะ ยึดหลักกฎหมาย ยึดหลักศีลธรรมนะ ไม่ใช่เอาอารมณ์นะ เอาอารมณ์ อวิโรธนัง ไม่มีอารมณ์ ไม่มีวิโรธ ไม่มีพิโรธนะ คล้ายๆ กับ ลักษณะคล้ายๆ กับความโกรธนะ แต่ว่าเป๋นอารมณ์ เอาไอ้ใจ๋ตั๋วเก่าว่านะ เอาใจ๋ตั๋วเก่า เอาความเห็นตั๋วเก่าว่า นะ ทั้ง 10 ประก๋านนี้ ธรรมะของผู้นำ ลองพิจารณาดูศรัทธาว่า ผู้นำของเฮาตังหลายนะ เริ่มตั้งแต่คนในครอบครัว ป้อแม่เนี่ย มีคุณธรรม 10 ประก๋านนี้ก็ถือว่าเป๋นผู้นำของลูกหลานอย่างดีแล้วนะ นะ ป้อแม่ฮู้จักหื้อเนี่ย ทานัง ป้อแม่มีศีลธรรม มีสีลังเนี่ย ป้อแม่มีปริจาคะนะ ฮู้จักสละนะ ความสุขหื้อกับลูกกับหลานนี่ มีปริจาคะนี่ ป้อแม่มีความซื่อตรงต่อลูก บ่มีหยังปิดบังนะ ต่อลูกนะ ลูกก็มีความซื่อสัตย์ต่อป้อต่อแม่เนาะ นะ ป้อแม่เป๋นคนตี้อ่อนโยนนะ อ่อนโยน สุภาพเรียบร้อยนี่ กับลูกนะ บางคนใจ๊กำอู้กำจ๋าก็น่าฟังนะ ลูกครับนะ ลูกขา ครับผมนี่ นะ บ่ใจ้คิงฮาบ่าไฮ่นะ ป้อแม่บางคนมีวาจ๋าบ่หวาน บ่อ่อนเนาะ บ่งเถิงจิตใจ๋บ่อ่อน บ่นุ่มนะ ทำหื้อลูกแข็งกระด้าง ตอบกับป้อกับแม่นะ ป้อแม่มีความเพียรนะ ป้อแม่บ่ขี้โขดนะ ป้อแม่บ่เบียดเบียนลูกนะ ป้อแม่มีขันติ และป้อแม่บ่เอากระใจ๋ตั๋วเก่านี่ ตัง 10 ประก๋านนี้ ลองพิจารณาดูว่า ลูกหลานพิจารณาป้อแม่ก็ได้เนาะ แล้วก็พิจารณาคนตี้เป๋นผู้นำของเฮานะ เจ้นตั้งแต่นายกเทศมนตรี นายก อบต. องค์การบริหารส่วนตำบล นายกอะหยังก็ต๋ามนะ คนตี้เป๋นผู้นำ ตลอดเถิงป้อหลวงกำนัน อู้เรื่องบริจาคเนี่ย ปริจาคะสละเนี่ย นึกเถิงคนตี้ทำหน้าตี้เป๋น อสม. อาสาสมัครเนี่ยนะ หมู่บ้านเนี่ย เปิ้นเสียสละนะ เสียสละหื้อกับคนในหมู่บ้านแต๊แต่ก่อนเนาะ ขนาดบ่มีสตางค์ มีค่าตอบแทน บ่มีเงินเดือนน่ะ อู้ง่ายๆ นะ เปิ้นก็ยังมีปริจาคะเนี่ย คือสละ สละเวลา สละความสุขในครอบครัวของเขานะ เบียดเบียนเวลาของคนในครอบครัวเขาเนี่ยไปหื้อกับคนส่วนหลาย คนในหมู่บ้านนะ เรื่องเจ็บเป๋นเอ็นอุ่นนะ ไปดูแลในส่วนนั้น นี่ต้อง อันนี้เป๋นหลักของคนตี้มีคุณธรรม ตี้ทำงานเพื่อส่วนรวมเนี่ย คนตี้เป๋นนายกก็ยิ่งทำงานเพื่อส่วนรวมหลายนะ ทุกองค์กร ทุกชีวิตอะนะ ตี้จะขึ้นอยู่กับผู้นำ ได้ผู้นำดีนะ สังคมหมู่บ้านประเทศชาติก็อยู่ดีมีสุข มีความเจริญนะ อยู่ ซึ่งก็เป๋นบุคคลสำคัญ แต่ผู้นำนั้นต้องมีคุณสมบัติ คือมีธรรมะนะ ทั้ง 10 ประก๋านเนี่ย ถึงจะเป๋นผู้นำตี้ดีได้นะ ถ้าขาดข้อใดข้อนึ่งอาจจะบ่เต็มนะ มันก็จะเป๋นผลกระทบกับคนนั้นเอง ซึ่งจะขาดข้อใดข้อนึ่งบ่ได้นะ ทั้ง 10 ประก๋านเนี่ย ต้องมีหื้อครบ มีหื้อครบเลยนะ บางคนอาจจะนึก อาจจะมีอยู่ แต่ว่าบ่ฮู้ตั๋วเก่าว่ามีนะ แต่ความคุณงามความดีนั่นแหละ ได้รักษาคนตี้มีคุณธรรมนะ มีคุณธรรมเป๋นผู้นำเนี่ย ทำหื้อคนนั้นอยู่รอดปลอดภัย เป๋นตี้ยกย่องสรรเสริญ เป๋นตี้ยอมรับนับถือ ว่าผู้นี้เป๋นบุคคลตี้ควรเป๋นผู้นำในชุมชนนั้น ในหมู่บ้านนั้น ในสังคมนั้น ในประเทศชาตินั้นนะ ซึ่งเป๋นสิ่งตี้สำคัญกับคนเฮานะ และผู้นำยังควรตี้จะมีคุณธรรมแหม ก็คือมีพรหมวิหารธรรมนะ มีเมตต๋า มีกรุณา มีอุเบกขา มีเมตต๋า มีความฮักนะ อันนี้บ่ยากเนาะ มีความฮักเนี่ยนะ เป๋นอุดมการณ์ของนักการเมืองอยู่แล้วนะ ผู้นำอยู่แล้วนะ ก็ฮักคนนะ ประชาชนในชุมชนนั้น ในกลุ่มนั้น ในต๋ำบลนั้น ในอำเภอนั้น ในประเทศนั้น ในจังหวัด ในประเทศนั้น ซึ่งเป๋นคุณธรรมตี้มีในจิตใจ๋ของผู้นำ คือเมตต๋า แต่บางคนนะ วงเล็บว่าบางคนอาจจะมีเมตต๋าน้อยนะ เช่นอาจจะมีความลำเอียงนะ อย่างตี้ว่าตะกี้ว่ามีบุคคลตี้เป๋นผู้นำบ่มีความลำเอียงตวยนะ บ่มีอคติสี่ คือบ่เอียงเพราะฮักคนนั้นนะ เพราะว่าคนตี้มีความลำเอียงเนี่ย จะปฏิบัติต๋ามอคติตี้ตั๋วเก่ามีนะ เช่นฮักคนนี้ ก็จะไปหื้อผลประโยชน์กับคนนี้ เช่นก๋านพัฒนาหมู่บ้าน ยกตั๋วอย่างเช่นในหมู่บ้านนึ่งเนาะ มีผู้แทน มีผู้นำ เป๋นนะ อาจจะเป๋น สท. อาจจะเป๋นสมาชิกตี้ทำงานนั้นน่ะนะ มีความฮัก มีความพอใจ๋ มีความชอบใจ๋ คือชอบพอกั๋นนะ ทีนี้มันก็เกี่ยวกับเรื่องผลประโยชน์อะ คนมีชอบพอกั๋นน่ะนะ ก็จะมาเอื้อหื้อกับคนเนี้ย เช่นมีโครงก๋านบางอย่างเนี่ย คนทำงานแทนประชาชนเนี่ย เป๋นผู้นำเนี่ยนะ ก็จะหาวิธีทางตี้จะหื้อคนตี้ตั๋วเก่าชอบพอกั๋นเนี่ย หื้อได้โครงก๋าน เช่นรับเหมานะ แป๋งถนนนะ ฮับเหมาอันนั้นอันนี้ มีโครงก๋านอันนี้ จะตกมานะ เปิ้นว่า เป๋นก๋านคล้ายๆ มีฮั้ว ฮั้วโครงก๋านนะ เถิงจะประมูลก็ต๋าม แต่ว่ามันตกแล้ว ก๋านประมูลเนี่ยมันเป๋นภาพลวงบางครั้งนะ ภาพลวงเฉยๆ เป๋นภาพลวงหลอกต๋า แต่มันมีผลประโยชน์ตี้จัดสรรลงตั๋วแล้ว ว่าคุณอย่าเอานี่นะ หื้อเต้านี้เต้าอี้เนี่ย ประมาณนั้นนะ นะ แต่ก็ทำไปต๋ามหลัก ถ้าบ่ทำต๋ามหลักก๋านประมูลแล้ว มันก็จะผิดกฎหมายนะ ผิดกฎหมายแล้วก็ คนเป๋นผู้นำ คนทำงานนี่ก็จะถูกทำโต้ษ ลงโต้ษเนี่ยนะ อาจจะออก ป๊นจากต๋ำแหน่งนะ หรือมีโต้ษตังจับ ตังปรับตังจ๋ำนะ ตังปรับตังจ๋ำนะ ยังมีหลายๆ คนตี้เป๋น ส.ส. เป๋นรัฐมนตรีนั่นนะ ไปหื้อผลประโยชน์กับคนเดียวกั๋น หาผลประโยชน์เรื่องนั้น ในตี้สุดก็มีความผิด เพราะว่ามีความลำเอียง ถ้าบ่ลำเอียงว่าต๋ามความจริงแต๊ๆ เลยนะ เวลาประมูล เวลาอย่างพวกเนี้ยนะ บ่ลำเอียงเพราะชอบคนนั้นจะหื้อคนนี้ได้ หรือลำเอียงไปตางโขดคนนี้นะ บ่หื้อคนนี้ได้ แต่หื้อคนตี้ฮักได้นี่ ก็มีความลำเอียงเหมือนกั๋น ลำเอียงเพราะเมาคนนี้ เช่น คนนี้ โอ้ อู้จ๋าดี หน้าต๋าดี เนี่ย ไปเมาในรูป ในรส ในเสียงเนี่ยนะ เนี่ย ไปเมา เมาในคารม เมาในสิ่งตี้บ่ถูกต้อง ก็ถือว่าโมหาคติ นี่ หรือว่าเมาเพราะไอ้ลำเอียงเพราะกั๋ว กั๋วมันจะมาทำร้าย กั๋วมันจะปิด ฆ่าปิดปาก กั๋วมันจะมาด่ามาว่า กั๋วมันจะทำอันนี้หื้อ อันนี้หื้อ แล้วก็เลยบ่อู้ความจริง อย่างประมาณนั้นนะ ก็ทำต๋ามนั้นน่ะนะ เถิงแม้ว่าได้เป๋นผู้นำก็ต๋าม แต่กั๋ว กั๋วผู้มีอิทธิพลน่ะนะ กั๋วผู้มีอิทธิพลนะ กั๋วตี้จะอยู่ได้ อยู่ในต๋ำแหน่งบ่เมินบ่นาน ก็จะถูกไอ้ผู้มีอิทธิพลเนี่ย ใส่ร้ายใส่หยังนี่ ประมาณนั้นน่ะ นี่ มันจะมีละคนตี้มีอิทธิพล มีผลประโยชน์นะ ขวางอยู่นั่นนะ บ่หื้อผ่าน เช่นเรื่องใหญ่ประจ๋ำประเทศของเฮาน่ะเนาะ คนผู้มีอิทธิพลในโครงก๋านใหญ่ๆ ในบริษัทใหญ่ๆ นะ ตี้มีหุ้นใหญ่ๆ อยู่ในนั้นน่ะ หุ้น อู้เรื่องหุ้นเนี่ย ถ้ามีโปร่งใสจริงๆ ก็ควรจะเปิดเผยว่า ใผมีหุ้นกี่หุ้นกี่หยังเนาะ นะ นะ หื้อสาธารณชนได้ฮู้นะ หุ้น บางครั้งมันเปิดเผยบ่หมดบ่เสี้ยง มันมีมือตี้มองไม่เห็นอยู่ในนั้นก็มี หุ้นต่างๆ ตี้มีผลประโยชน์กับก๋านนะ ตี้จะเป๋นผลเสียนะ เป๋นผลเสียผลได้กับประเทศชาติเนี่ย ซึ่งมันบางครั้งมัน คนตี้เป๋นผู้นำเนี่ยกั๋วนะ ถ้าไปทำหื้อเขาเสียผลประโยชน์แล้ว นี่ เสียผลประโยชน์แล้วจะทำหื้อบ่ได้ อย่างนักการเมืองหลายๆ คนตี้ประกาศว่าจะทำนั้นทำนี้ แต่ว่านะ เอาแล้วมันทำบ่ได้เนี่ย นี่ก็สำคัญนะเนี่ย อาจจะกั๋วเพราะว่ามันมีคนนี้ได้สัญญากั๋นไว้ว่า ถ้ามึงได้ต๋ำแหน่งนี้แล้วนะ ห้ามมายุ่งนะ ถ้าบ่มายุ่ง เฮาจะหื้อผลประโยชน์ตะอี้ ประมาณนั้นน่ะ มันก็เลยปิดปากไว้ อู้บ่ได้นะ เอาจริงแล้วทำบ่ได้นะ ลักษณะนี้ก็กั๋ว กั๋ว กั๋วผลประโยชน์จะหลุดลอยมือไป แล้วก็กั๋วคนนั้นจะเปิดเผยความจริงว่าคนนี้มีนะ อย่างข้อตกลง MOU ในทางตี้บ่ดีต่อกั๋นนะ มีสัญญา สัญญาใจ๋ สัญญากำอู้ตี้ว่าไว้ต่อกั๋น ก็เลยเป๋นผลเสียหื้อกับคนส่วนหลาย กับประชาชน ตี้จะพึงได้สูญเสียทรัพย์ เสียภาษี เสียเงิน เสียทองของเฮานั่นเองนะ หื้อกับคนประเภทนี้นะ ซึ่งเป๋นเรื่องสำคัญนะ อคติ อย่างเปิ้นมีก๋านตัดสินนะ ต ตัดสิน ศาลเปิ้นตัดสิน ผู้พิพากษาเปิ้นตัดสิน คดีต่างๆ เนี่ย ถ้ามีอคติเนี่ย ทำขาวหื้อเป๋นดำ ทำดำหื้อเป๋นขาวเนี่ย ว่าขาวหื้อเป๋นดำ ว่าดำหื้อเป๋นขาวเนี่ย โอ้ อันนี้ยุ่งนะ ศรัทธา ยุ่ง แต่เดี๋ยวนี้มันมีหลักมีฐานประจักษ์เนาะ ยากตี้จะว่าแบบนั้นได้ แต่ถ้ามีหลักมีฐานตี้บ่ประจักษ์ บ่ชัดเจนเนี่ย เสร็จเลยนะ เสร็จ ทำหื้อดำเป๋นขาว ขาวเป๋นดำได้นะ ผิดเป๋นถูก ถูกเป๋นผิดได้นะ เพราะว่ามันอยู่ตี้สำนวนนะ อยู่ตี้สำนวนนะ สำนวนตี้ฟ้องต่อศาล ศาลก็พิจารณาต๋ามสำนวนนะ บ่ใจ้ บางครั้งบ่ใจ้พิจารณาต๋ามความเป๋นจริงเนี่ย พิจารณาต๋ามสำนวน สำนวนมาจากไหน ก็มาจากตำรวจตี้สอบสวนน่ะนะ ไต่สวนนะ ไต่สวนสอบสวน ถ้าเป๋นอันศาลเปิ้นก็ไต่สวนเนาะ มาจากกำไต่สวนสอบสวนของตำรวจของศาลเนี่ย ผู้พิพากษาศาลเปิ้นพิจารณาก็ต๋ามนั้นน่ะ เพราะถ้ามีลักษณะอคติเนี่ย อคติเนี่ยมันจะทำคดีหื้อแบบตรงไปตรงมาลำบากนะ ตรงไปตรงมาลำบากนะ เปิ้นจึงมีว่าสองมาตรฐานเนี่ยนะ สองมาตรฐาน ถ้าคนมีเงินนักอะนะ อาจจะรอดนะ มีบารมีนักจะรอดเนี่ยนะ ถ้ามีต๋าสีต๋าสาเนี่ยก็บ่รอดละ อยู่ในคอกในตารางนะ เพราะว่าอำนาจเงินเป๋นอำนาจตี้ยิ่งใหญ่นะ เงินอยู่ไหนก็ยุ่งตี้นั่นนะ ม้างเรื่องอะหยังต่างๆ ได้นะ เงินตกใส่หญ้า หญ้าต๋าย ตกใส่ควาย เป๋นซ้า เป๋นลาภเป๋นซ้าเนาะ ตกใส่หิน หินอ้า ตกใส่หญ้า หญ้าต๋าย ตกใส่ควาย แป๋งเป๋นลาภเนี่ยนะ ซึ่งเป๋นเรื่องตี้ทำหื้อคนมีอคติ เพราะผลประโยชน์นะ ผลประโยชน์นะ ผลประโยชน์ และอคติข้อนี้ก็คือกั๋วนะ กั๋ว กั๋วบ่ได้ แล้วก็กั๋วคนตี้จะนั้นนะ จะฮู้ความจริง จะเปิดเผยความจริง กั๋วอันนั้น กั๋วนี้ กั๋วสะปะนะ นะ โดยเฉพาะคนตี้ตัดสิน คนตี้เป๋นผู้พิพากษาเนี่ยจะมีอคติเนี่ยลำบากนะ ไปบ่รอด ยิ่งคนตี้เป๋นผู้นำตางก๋านเมืองมีอคติเนาะ มีอคติ มีอคตินะ ว่าคนนี้บ่เลือกเฮา ในจังหวัดนี้บ่เลือกเฮา เฮาจะบ่พัฒนาอย่างเนี้ย นี่บ่ได้นะ ลักษณะนี้มันจะเป๋นอคติ อคติบ่จัง เพราะว่าเขาบ่กล้าหื้อ ลำเอียงเพราะจังเนาะ นะ ลำเอียงเพราะจัง เพราะจัง เพราะโขดหื้อ จะทำหื้อก๋านบริหารไปได้ลำบาก ต้องบริหารด้วยความเที่ยงธรรมนะ ต๋ามความเป๋นจริง นี่ ต๋ามปัญหาตี้เกิดขึ้นนะ จังหวัดไหนมีปัญหาหยังก็แก้ไป จัดก๋านไปนะ จังหวัดใดมีความสมบูรณ์แล้วนะ เพื่อจะเหลือเจือจานก็ไปบริหารตี้จังหวัดอื่น เอาภาษีไปบริหารเจือจานจังหวัดอื่นตวย เนี่ย ประมาณนั้น เนี่ย ก็ทำต๋ามความดีงาม ความถูกต้องต๋ามกฎหมาย ก็จะบ่มีปัญหา บ่มีอคติ ความลำเอียง ใผตี้ฮักก็จะหื้อนักๆ หื้ออันนี้ เนี่ย ประมาณนั้น นะ ต๋ามปกตินิสัยคนทั่วไปมันมีลักษณะนั้นเนาะ แต่นักก๋านเมืองผู้นำเนี่ยจะบ่มีใจ๋กึ๊ดแบบนั้นนะ ต้องบ่มีอคติกับคนทุกคน เขาจะฮัก เขาจะชมก็ต๋าม เขาจะว่าก็ต๋ามนะ ต้องหื้อความสำคัญเหมือนกั๋นนะ ความสำคัญ ต้องใจ๋กว้างใจ๋ใหญ่เนาะ คนเป๋นผู้นำ มีธรรมะ 10 ประก๋านแล้วยังบ่ปอ ยังมี บ่มีอคตินะ นะ มีความดีงามนะ ความดีงาม แล้วก็มีคุณธรรม คือมีพรหมวิหารธรรม ธรรมเป็นที่อยู่ของผู้ใหญ่นะ คือเมตตา กรุณา มุทิตา อุเบกขา คือมีเมตตาธรรม เมตตาธรรมเนี่ยเป็นธรรมะที่ดีงามนะ ถ้าสร้างเมตตาเกิดขึ้นในจิตใจ๋แล้ว คือฮักตั๋วเก่าแล้วมันก็จะฮักคนอื่นนะ ฮักคนในครอบครัว ฮักคนในสังคม ในหมู่บ้าน ในตำบล ในอำเภอ ในจังหวัด ในประเทศชาติ และก็สามารถฮักคนทั่วโลกได้เลย เพราะว่าเมตตาเนี่ยของพระพุทธเจ้านี่บ่มีขอบเขตนะ บ่มีอคติอะ บ่มีอคติว่าคนนี้เป๋นพุทธ คนนี้เป๋นคริสต์ คนนี้เป๋นอิสลาม จะบ่ฮักนะ ก็ฮักเหมือนกั๋นหมดเลยนะ ฮักเหมือนกั๋น หลักก๋านในฝั่งพุทธศาสนา คือสอนแผ่เมตตาหื้อบ่มีประมาณขอบเขตนะ บ่มีขอบเขต บ่มีเขตขวางกั้น ว่าคนนั้นเป๋นนั้นเป๋นนี้จะบ่ต้องแผ่เมตตาหื้อนะ แต่แผ่เมตตาต๋ามลำดับ แผ่หื้อตั๋วเก่า แผ่หื้อป้อ หื้อแม่ หื้อคนตี้เป๋นตี้ฮัก หื้อญาติ หื้อคนตี้บ่ใจ้ญาติ ตลอดเถิงคนตี้ สิ่งตี้อยู่นอกภพ เจ้น เปตวิสัย สัตว์เดรัจฉานเนาะ สัตว์เดรัจฉาน เปตวิสัย ผู้ตี้เกิดในนักษัตริย์ตังหลายเนี่ย หื้อแผ่เมตตาหื้อคนเหล่านั้นนะ ก็จะทำหื้อคนตี้เป๋นผู้นำนะ เป๋นผู้นำเนี่ยมีเสน่ห์ มีคนฮักนะ เพราะว่าอานิสงส์ความแผ่เมตตาเนี่ย มี 11 อย่างตวยกั๋น นึ่งในนั้นก็คือคนฮักนะ เมื่อจิตใจ๋ฮักคนแล้ว คนก็จะฮักตอบ มันเป๋นปฏิกิริยา เป๋นผลสะท้อนแบบนั้นนะ ถ้าจังก็จะมีคนจังตอบเหมือนกั๋น มันเป๋นหลักของกรรมก๋านกระทำนะ นะ ก๋านกระทำ เฮาบ่เรียกร้องมันก็ได้นะ เจ้นเฮาแผ่เมตตาไปเนี่ยนะ มันก็ยังมีคนฮักตอบมา แผ่เมตตาไปกว้างเต้าใดก็กว้างเต้าอั้น มันก็มากว้างเต้าอั้น แคบเต้าใดก็แคบเต้าอั้น ต๋ามสมควรแก่ก๋านปฏิบัติของเฮานะ สมควรแก่ก๋านปฏิบัติของเฮา เฮาแผ่หื้อไก๋ก็ได้ไก๋ แผ่ใก้ก็ได้ใก้นะ กรุณา คนผู้นำเนี่ย กรุณาก็คือจ้วยเหลือนะ อยู่ในอุดมการณ์ของผู้นำอยู่แล้วเนาะ นะ หันไป หันประชาชน หันชาวบ้านมีปัญหา ก็อยากจะจ้วยหื้อแก้ปัญหาเรื่องเศรษฐกิจ เรื่องปาก เรื่องต๊อง เรื่องนั้น เรื่องนี้เนี่ย ก็เป๋นเรื่องกรุณาธรรมตี้เกิดในใจ๋ของนักก๋านเมืองนะ อยากจะไปจ้วยนะ เพราะว่าหันความตุ๊กข์แล้ว มันบ่ม่วนใจ๋ อยากจะหื้อคนป๊นตุ๊กข์นะ อยากหื้อมีอยู่มีกิ๋น อยู่ดีกิ๋นดีนะ อย่างตี้เปิ้นไปหาเสียงนั่นนะ เนี่ย คนตี้มีจิตใจ๋นี่นะ เกิดขึ้นแล้วก็ถือว่ามีกรุณาธรรม ก็นำไปหลักก๋านปฏิบัตินะ ว่าเฮาจะทำได้กี่เปอร์เซ็นต์ ได้กี่ตี้กี่แห่ง ตี้เฮาได้สัญญาประชาคมไว้กับคนตี้เฮาหาเสียง ถ้าเฮาทำได้ก็ถือว่าสุดยอดนะ มันชี้บ่งเถิงเฮามีคุณธรรมของความเป๋นผู้นำ คือกรุณา อย่างพระพุทธเจ้าของเฮาเนี่ยมีมหากรุณาธิคุณ อันนี้เป๋นธรรม คุณธรรมสมบัติของพระพุทธเจ้าอย่างสูงทีเดียว อู้ไปอู้มาเวลาหมด หมดเวลาก็ขอนำรายก๋านจากท่านผู้ฟังไปก่อน วันพุธหน้าปะกั๋นใหม่ วันนี้ขอเจริญปอน